น้อมถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถระทุกต๋นทุกองค์ครับ เจริญพรศรัทธาญาติโยมทุกท่านด้วยเน่อ หลายค่ำหลายคืนตี้พระอาจ๋ารย์บ่ได้มาจัดรายก๋านสดนะ วันนี้ก็เลยถือโอกาสได้มาปะมาปบกั๋น วันอาทิตย์ตี้ 22 มิถุนายน 2568 นี่ ศรัทธาหลายคนจ่มว่าพระอาจ๋ารย์หายไปไหนจากเมิน ด้วยภาระธุระเนาะศรัทธาเนาะ ภาระธุระตี้มีอยู่ มันก็เลยอันเยียะหื้อบ่ค่อยมีเวลานะ มาจัดรายก๋านสด ก็เลยมีก๋านนำเทปเนาะ นำเทปมาออกมันๆ นะศรัทธานะ ศรัทธาก็เลยเข้าใจ๋ว่าพระอาจ๋ารย์ไปไหนเหียอี้เนาะ ทักทายกั๋นสักหน่อยก่อนเน่อ เจ้า เจ้า ฮะ เจ้า เจ้า บ่ได้ของแต๊นะ แต๊เจ้า ฟังตึงวันก่ำใจ๋เนาะ ก่ำใจ๋ อาจ๋ารย์ไปไหนจ๊ะอี้เนาะ เออ ศรัทธาหลายคนก็เป๋นห่วงเนาะ ว่าพระอาจ๋ารย์บ่สบาย บ่เป๋นห่วงหยัง เป๋นห่วงกั๋วบ่สบาย นั่นแหละ หลายคนก็เป๋นจาอั้นนะ จาอั้นนะ เป๋นห่วงเป๋นใย เปิ้นก็แดด คือเปิ้นก็ฝนตกเนาะ พอเป๋นกั๋นทื่อๆ เนาะ เจ้า ก็เป๋นห่วงธรรมดาเนาะ ถ้าบ่เป๋นหยังก็ดีแล้ว เป๋นไข้หวัดพ่อง เป๋นนั่น โควิดพ่อง ว่าแม่ก็เป๋นนี่แล้วนะ แม่เป๋นเจ็บเขี้ยว กิ๋นหยังก็บ่ได้อะ กะ เออ เนี่ย น่าสนใจ๋นะ เจ็บเขี้ยวนี่นะ นะ กับเดียวนี้ตี้กิ๋นข้าวหลามอะ ดีละ กิ๋นเขี้ยวนี่ไปกิ๋นข้าวหยังได้ละ ก็ต้องฮักษาสุขภาพกั๋นเป๋นเก๋ณฑ์นะ ดูแลตั๋วเองในเบื้องต้น หลับก็บ่ได้นะ มันปวดแข้งปวดขานะ ย่างมองตาติ๊กติ๊ก เดี๋ยวดีขึ้นมาสองคืนเนี่ย หลับดีได้ จ้ะ วันนี้กิ๋นข้าวแลง ข้าวหลามอะ แม่แลงวันนี้น่ะ ดีละ มี กิ๋นข้าวหลามเนี่ย มันจะเยียะหื้อมีแฮง อันน่ะ เพราะมันเพิ่ม อันก็คาร์โบไฮเดรต เพิ่มโปรตีน เพิ่มหยังหมู่นี้เข้ามานี่กะเนาะ โอ้ ดีละ เคี้ยวบ่เกยกำเตี้ยเนี่ยอย่างนี้นะ จะได้ก็อันเป๋นก๋ำลังใจ๋กั๋นนะ เจ้า เจ้า สาธุ เจ้า อย่างก็ดีใจ๋แล้ว เจ้า ขอบคุณจัดหลาย ก็ได้ตั้งคำถามกับเจ้า เจ้า เจ้า เออ ศรัทธาปงหอสาร เจ้า ฮะ แม่จัน เจ้า เจ้า เออ เออ นี่คือหยัง วันนี้แต๊ล่ะ แต๊ กะตุ๊เจ้านะ แต๊ต๋าแต๊เหรอ เออ อันนี้ลูกสาวมาบ้านแม่ หื้อโอนเงินเข้าไปหื้อแล้วเด้อ อ๋อ ตี้อัน 500 บาทนั่นแหละ 200 เจ้า เออ ใผบ่ฮู้ขึ้นมา พระอาจ๋ารย์หันแวบนึ่งตะกี้ 200 บาท เจ้า อนุโมทนาขอบคุณตวย เจ้า พระอาจ๋ารย์หันแวบมันขึ้นมาตะกี้ แต่บ่ได้เข้าไปดูรายละเอียดสักกำ ขอบคุณจัดหลาย แล้วบ่ได้มาแอ่วกา 27 อะ เจ้า บ่ได้ไป กะ โอ้ย ปงหอสารมานี่บ่ได้จื้อไก๋ มันบ่มีใผไปส่ง เดินมาแห เดินมาแห ลูกสาวลูกจายก็อยู่เวียงปู๊นหมดอะ กะ บ่ได้ไป เออ จะไก๋ตี้ไหนลอ ตุ๊กนี้มานี่บ่ได้ วันหน้าก่อนเนาะ ได้เลย บ่มีปัญหา เจ้า แล้วก็สบายดีนะ แม่จันมูล สบายดีเจ้า ดีละ อันก็ทักทายกั๋นต๋อนมีสุขภาพก็โอเคขนาดอั้นเน่อ เจ้า เออ ดีมากเลย จะได้กลับไปเป๋นก๋ำลังใจ๋กั๋นนะ เจ้า เจ้า ฟังตึงวัน เจ้า สาธุเจ้า เจ้า ฮะ แม่บุญนัก เจ้า เจ้า ยังบ่ได้ ยังบ่ได้ขึ้นไปอันฉันเพลตี้บนบ้านเต๊อะนะ โอ้ โอ้ย เออ ค่ะ เมินได้เมินว่าลูก ฮะ นึกว่าบ่สบาย ขอบคุณจัดหลายเจ้า ส่วนมากหลายคนก็โทรมานอกเวลาเหมือนกั๋นนะ โทรถามไถ่ ก็ ก็มัน เจ้า มีกำเก่านั่นน่ะ ก็คือก๋านนักแค่นั้นน่ะเจ้า มีหยัง มีแต่ก๋าน ต้นดอกติดก่อนะอาจ๋ารย์ ติดก่ะ ติดก่ะ ติดอยู่แหละ เจ้า หื้อตุ๊ลุงเปิ้นอันเอาลงกระถาง อ๋อ เอาออกจากกระถาง เจ้า ติดดีอยู่ เดี๋ยวนั้น เดี๋ยว เจ้า ขอพระอาจ๋ารย์พรกำนึ่ง แต่จะได้ก็น่ามีปัญหาละเน่อ เจ้า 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 บุญฮักษาเน่อ เจ้า เจ้า สาธุ ฮะ ศรัทธาโตหัวจ้าง เจ้า กราบนมัสการเจ้า สาธุ สาธุ เจ้า เออ ต้าน นิมนต์หลายตี้หลายตางเนาะ พระอาจ๋ารย์เนาะ ตะคืนเนี่ยไปเป๋นเจ้าภาพงานศพตุ๊เจ้าวัดบุญยืนในเวียงเนี่ย เจ้า คืนก่อนก็ไปเปิ้น เข้าใจ๋ เออ หลายตี้หลายตาง มีแต่ก๋าน เจ้า เออ อันนี้บ้านนี่แม่ก็เสียวันนี้นะ เออ ละอ่อนอยู่ 35 นั่นน่ะ มันก็เป๋นธรรมดาเนาะ เจ้า ดีละ สาธุตวยเจ้า เจ้า เจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า เจ้า ฮัลโหล แม่น้อย โอ้ วันนี้แต๊นะพระอาจ๋ารย์ แต๊กะ มันเหมือนแต๊เตื้อนึ่ง กู้เตื้อแม่ก็ฟังตั๋วเก่าเนาะ เออ แต่อันเขาว่าไปเถอะ แม่น้อยโทรหาตุ๊เจ้าแหละ เออ เทป ฟังเทปน่ะเนาะ เอาไว้ ฟังเทปนั่นน่ะ ถ้าศรัทธาบ่โทรมา ตุ๊เจ้าก็อันจ่มอยู่ตนเดียวอะ เจ้า ฝนตกก่อ พระอาจ๋ารย์ เออ วันนี้ลงเหมาะๆ แมะๆ น้อยเดียวอะเจ้า กับเจ้า วันนี้ตกนะ วันน้อยๆ นี่ตก กะ เจ้า ตังเพ่เหมาะๆ แมะๆ นะ ว่าเต้าใดอะ อ๋อ ตังเพ่นะ ตก ตกหนักบ่ได้ แต่มันก็ฮ้อน แล้วฮ้อนดีแต๊ เจ้า ฮ้อนอบอ้าวดีแต๊ มันฮ้อนแต๊นะ มันค่ำเลยวันนี้นะ ฮ้อนนะ นี่ขนาดแก่นเดียวนะ ขึ้นเจ็ดแก่นจะเป๋นจะใดเนาะ ขนาดเจ็ด ขนาดแก่นเดียวเนาะ พระอาจ๋ารย์เนาะ เจ็ดแก่นจะหายจ้ะ แก่นเดียวบ่ดายอะ เจ้า แก่นเดียวก็ลำบาก วันตี้ 27 ไหนก็วัดไหนก็เจ้า วัดอุทุมพร ตาเดื่อเจ้า อ๋อ อุทุมพร ใผสะดวกก็มา เจ้า ใผบ่สะดวกก็บ่เป๋นหยัง เจ้า วันไหน แม่ วันแม่เกยลงค่ะ วัดหยังนะเจ้า เออ แม่เกยก็วันเดียวกั๋นนี่กะหา เพราะไปฮับเหมือนกั๋นนะเจ้า วัดแม่เกยล่ะ วัดแม่เกยนะกะ อ๋อ วัดเดียวกั๋น เจ้า วันเดียวกั๋น เพราะไปฮับเหมือนกั๋น อ๋อ ของพระอาจ๋ารย์มาเถิงตี้วัดก็ประมาณ 5 โมง 5 โมงเกิ่ง ก็มีอัน มีขบวนแห่ต้อนฮับเนาะ ต้อนฮับสัญญาบัตรพัดยศตี้ได้ฮับพระราชทานมา แล้วก็มีก๋านสวดเชียนโตเนาะ เจริญชัยมงคลคาถาเนี่ยนะ ตี้วัดนี่ ตุ๊เจ้าตัง 40 รูปก่อน เจ้า เจ้า เดี๋ยวแม่จะพาทำบุญไป ได้เลย เอาสะดวก เอาสะดวกหว่าเน่อ เจ้า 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 สาธุแม่น้อย เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ เจ้า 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 ไหว้สาเจ้า เจ้า ทักทายกั๋นนะแม่อ้อย กราบนมัสการเจ้า ต้านพระครูเจ้า สาธุ กดไหนก็ได้ กดไหนก็ได้อะ อัน กะ กดจะใดก็ได้อีก กดจะใดก็ได้อะ นี่เปิ้นว่าหัวแม่มือป๊อปแป๊บ 27 กะ 27 กะ เดี๋ยวเอาเดือนนี้นะ มันจะไปเดือนหน้านะ โอ้ ได้แต้ม ได้แต้มหมู่เนาะ เออ เอาสะดวกกว่า เพราะว่าบางคนก็บ่สะดวกก็เป๋นหยังอี้นะ ถ้าสะดวกก็มากั๋นหลายๆ สะดวกแต่มันมีรถ นั่นน่ะ เดี๋ยวจะบอกเงินแหม อีกคุณถามรถลุงจักรนะ เขาจะไปกั๋นนักแหละ เจ้า ลองดู คนเข้าห้องนั่นก็ว่า เอารถรางวัดเอาไปเอง ยืมกะ เปิ้นบ่ใจ้แป๋งเลย ฮะ เปิ้นบ่ใจ้เอาแป๋ง เอารถราง กะ บ่เอาแป๋งแหละ เอาถูกละ ต้านนั้นก็ไปละ ต้านหยัง เจ้าวัด บ่ได้นิมนต์เจ้า เพราะว่ามันเดี๋ยวต้องรอฉลองปุ้นน่ะ แล้วก็อันนั้น อันนี้ชัยมงคลคาถาบ่ได้ วัดท่าวิมลเนาะ ท่าวิมลมาอยู่เจ้า เปิ้นเป๋นเจ้าคณะตำบล ไป ตวยอันตี้เจ้าหงนี่ก่ะ เออ ลองถามละ ลองถามตุ๊ลุงเขาละ เจ้าตี้เจ้าหงนี่ เจ้า สบายหน่อย รถตู้ เอาตี้พระอาจ๋ารย์ว่านะ นี่ก็เกรงใจ๋เนาะ ก็ถ้าหลายคนเปิ้นไก๋นะ ต่อไปหาเปิ้นก่อน อ๋อ เอาสะดวกกว่า เจ้า เนอะ แม่ก็ใค่แน่ เจ้า โอ้ ขบวนจัดกั๋นคนนักคนหลายอยู่เจ้า ไปอุทุมพรบ่ได้ละดู สมัยไปเผาศพละดู เอา โอ้ย เหมือนล่ำ นี่มาก็แล้วกั๋นเด้อนะ เนอะ นะ เจ้า เจ้า สาธุมา กราบนมัสการเนอะ เจ้า สาธุเจ้า สาธุเจ้า ก็อันมันเป๋นเรื่องของเนี่ยก็ ชั่วโมงเวลานะ เป๋นช่วงของเวลา ว่างพ่อง บ่ว่างพ่องนะฮะ แล้วก็วันพรุ่งนี้ พระอาจ๋ารย์ก็เดินทางไปกรุงเทพฯ ตวยเนาะ นั่งเครื่องบินจากลำปางลงกรุงเทพฯ แล้วก็ไปนอน 2 คืนนะ ไปอบรม ไปประชุมอบรมนะ ศรัทธานะ เจ้า เจ้า สาธุแม่จันดี โอ้ ลืมละ ไม่ได้ไปตี้ไหนอีก ไม่ได้ก็ไปชด แต่ชดไปไหนอะ โอ้โห สดซ้ายสดขวา สดทุกวัน โอ้โห สดไปไหนปันล่น ก็เนี่ย เออ ตึงมันได้อยู่ได้หยังแล้วเนาะ ใค่อัน ใค่ได้ยินอันศรัทธาตาเดียบอกว่า พระอาจ๋ารย์ ย่างของเต๊อะ ฉันละหลับสักติ๊ดนึ่งอี้นะ อาจจะม่วนนะเนาะ เออ นั่นก็เปิ้นว่าก็ เออ ตลอด ตลอดตึงวันในคืน มันเนี่ยจะได้ มันเป๋นภาระหน้าตี้เนาะ ผูกก็เดินตางหำละ เออ นั่น นั่นหำ เดินตางไปกรุงเทพฯ อะ ไปอบรม อ๋อ 2 คืน ปิ๊กมาก็เจองาน ไปฮับยศกะ ฮะ ฮะ ไปฮับยศกะ บ่ใจ้เจ้า ไปประชุมอบรม อ๋อ ตี้วัดประยูร 2 วันเต็มๆ 2 วัน 2 คืน ปิ๊กมาเถิงวันตี้ 25 ก็เดิ็กปู้นน่ะ ปลอดภัยเน่อ เจ้า สาธุแม่ ก็เป๋นห่วง กั๋วพระอาจ๋ารย์บ่ค่อยสบาย ขอบคุณจัดหลาย โดย เจ้า จิตเจตนาเป๋นกุศลนะแม่เนาะ เจ้า เจ้า สาธุเน่อ เจ้า เจ้า ไหว้สา สาธุ เจ้า สาธุเจ้า พระอาจ๋ารย์ไปวันพรุ่งนี้เนาะ วันตี้ 23 นะ คืน 23 คืน 24 เพราะว่ามันอบรมประชุมวันตี้ 24 25 แล้วก็จะปิ๊กคืนนั้นเลยนะ ศรัทธานะ ปิ๊กนั่งเครื่องมาเถิงกรุงเจียงใหม่ก็ประมาณสัก 4 ทุ่มก่ะ มาเถิงบ้านเฮาน่าจะเตี้ยงคืนนะ วันตี้ 25 แล้ว 26 มีงานหยังสักอย่างเนี่ยนะ 26 นี่นะ แล้วก็ 27 พระอาจ๋ารย์ก็เดินทางตั้งแต่เจ๊านะ ตั้งแต่ตี 5 เพื่อตี้จะเดินทางไปฮับพัดยศตี้วัดลัทธิวัน อำเภอแม่ริมนะ ศรัทธาเนาะ ก็ถือว่าเดินตางอย่างว่าเล่นนะ ศรัทธานะ ไป บางทีก็ลาประชุมภายในจังหวัด เนื่องจากว่าเป๋นคณะกรรมการหลายส่วนอยู่นะ ศรัทธา บ่ว่าจะเป๋นโรงเรียน บ่ว่าจะเป๋นคุมประพฤตินะ บ่ว่าจะเป๋นในเรื่องของเครือข่ายต่างๆ บางทีก็จัดนะ ศรัทธานะ จัดความสำคัญเนาะ หนึ่ง สอง สาม ก็ว่ากั๋นไป บางทีก็สนองงานคณะสงฆ์ พระเดชพระคุณหลวงป้อเจ้าคณะจังหวัด ก็ได้มอบหมายภาระหน้าตี้หลายสิ่งหลายอย่าง เฮาในฐานะตี้เป๋นลูกศิษย์ลูกหาตวย ก็ถือโอกาสได้ เปิ้นฮ้องว่า สนองงานกับคณะสงฆ์เนาะ ศรัทธาเนาะ แล้วก็แสดงความยินดีอย่างยิ่งนะ ศรัทธานะ พระเดชพระคุณหลวงป้อพระจินดารัตนาภรณ์ เจ้าคณะจังหวัด เปิ้นได้เลื่อนสมณศักดิ์นะ ศรัทธานะ เป๋นพระราชจินตวชิราภรณ์นะ เป๋นพระราช ก็แสดงอันมุทิตาจิตนะ พระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดตวยนะครับเน่อ แล้วก็ได้มอบหมายภาระหน้าตี้ หาแม่เต้า ได้ยินเสียงวันนี้ ฮะ ก็ได้ยินเสียงวันนี้อีกนะ โทรหาเต้เน่อ โทรหาเต้เน่อ ไปไหนบ่ฮู้แหละ จ้องกุ้งเป๋นเทปแน่ เจ้า เป๋นเทป เออ ศรัทธา เดินทางตลอดแล้วก็แหละ เดินทาง แล้วก็ก๋างคืนตี้ก็ยัง โดยทั่วไปก็ติดงานนั้นขาวดำเนี่ยเจ้า ก็เห็นนั้น อันนั้นมันมาอยู่บ้านนี่ก็ เออ เตี่ยมันไปอยู่เวียงว่ามาอยู่บ้านจริงๆ ก็ต้องไปถามเปิ้นเนาะ เออ ก็ส่วนมากก็ไปเป๋นเจ้าภาพ เจ้า ขอถามว่าอัน เจ้า เจ้า อัน แล้วเจ้าไปนอนเวียงเนาะ โรงพยาบาลศูนย์น่ะ แล้วเปิ้นนอน เปิ้นต๋ายอยู่ตี้เจ้านอนน่ะ ญาติพี่น้องเปิ้นเอาเสื้อผ้ามาหื้อใส่ หมู่นางบ้านนั่นเปิ้นก็ใส่เสื้อผ้าหื้อแล้ว ก็หมู่ญาติก็ลงไปไหนหมด เปิ้นหมด เจ้าก็นึกถึง เจ้า มันบ่ฮู้จักกั๋น เจ้าก็เอาตังค์ใส่กระเป๋าเสื้อไว้นั่น เหรียญบาททั้งนั้นน่ะ เออ มันซื้อหนตางเด้อ ไว้เนาะ เฮาบ่ฮู้จักกั๋น เฮาก็ไว้เนี่ย เจ้า ซื้อหนตาง หนตางมันเด้อ เว้ย นึกถึงพุทธพระธรรมพระสงฆ์ เจ้าไว้เนี่ย เจ้า เพราะมันมีใผใส่หื้อเปิ้นเนาะ พอเปิ้นต๋ายแล้วก็แล้ว มันลงกั๋นไปหมดเนี่ย จ้ะ แม่เฒ่าก็เลยเอาตังค์ แม่เฒ่าก็เลยเอาตังค์เหรียญบาทใส่ถุงเสื้อหื้อเปิ้นแหละ เจ้า แล้วเปิ้นบ่จ่มกา เอาหยังเป๋นเหรียญมันหนัก อี่บ่ฮู้เนาะ เอาแบงก์มา อี่บ่ว่ากา ถึงเฮาบ่ฮู้จักกั๋นก็อันนี้เนาะ เจ้าไว้เนาะ เป๋นจิตเจตนาตี้ดีเลยแหละ เขาเปิ้นฮ้องว่าเป๋นก๋านแสดงความอันเอื้อเฟื้อต่อมนุษย์โลกด้วยกั๋น บ่ฮู้จักกั๋น แต่ว่าแสดงความเอื้อเฟื้อ ยินดีต่อกั๋นตี้ โอ้ สุขใจ๋ เจ้าก็ เออ ถึงเฮาบ่ฮู้จักกั๋นก็ ตังค์เนี่ย ซื้อหนตาง หนตางไปเด้อยาย ไว้เนี่ย ก็ใส่ เพราะอัน อันผ้าขาวมันจะใส่หีบเนาะ มันลงไปลุ่มเนาะ เจ้า มาอันหยัง ญาติก็ยังมาฮับมาได้มาฮู้เว้ย เจ้าก็เลยใส่หื้อเปิ้นไปก่อนเนี่ย เจ้า ก็เลยนอนข้างๆ กั๋นหั้นเอง เจ้า นอนข้างๆ ติดจั๊นแปด ติดจั๊นแปดน่ะ เจ้า บ่กั๋วกา ฮะ แม่เฒ่า เจ้า บ่กั๋วแหละ บ่กั๋วเจ้า ชินแล้วเจ้า สุดยอดเลย เหลือบ้านนี่ก็ถ้าต๋ายน่ะ ก็เอาศพเอาหยังอาบน้ำอาบหนองอะหยังเนี้ย เออ เนี่ยเป๋นก๋านเข้าใจ๋ ชินแล้วเนี่ย เป๋นก๋านเข้าใจ๋สภาพธรรมอย่างแท้จริงนั่นนี่นะ เจ้าก็ ถ้าเป๋นบ้านนี่เจ้าก็จกหยังซาว บอกหลาน เป๋ามา ตังค์มาใส่กระเป๋าคนนี้ เป๋นบ้านเฮาน่ะ แนะนำเขา เฮาก็จกเนี่ย 20 บาท แล้วก็บอกญาติพี่น้องเขาใส่เป๋าเสี้ยคนนั้น เจ้าจะแนะนำเขาเสี้ย ดีละ จะได้ก็อันโมทนาในจิตเจตนาของแม่ตวยเน่อ เจ้า เออ เฮาบ่ฮู้จักกั๋น เฮาก็นี่เนาะ เจ้า ดีละ ทำไปเต๊อะ ไปเนาะ เจ้าก็นึกถึงเนี่ย เจ้า ทางตี้ไหนพระพุทธธรรมพระสงฆ์เนี่ย จะได้ก็บุญฮักษาตึงเปิ้นตึงตั๋วนะแม่เน่อ เจ้า มัน เจ้า วันตี้ 13 เดือนหน้านี่ ยังนัดอยู่ เออ เป๋นหยัง ก็ไปต๋ามนัดเน่อ เป๋นก๋ำลังใจ๋หื้อนะแม่นะ เจ้า เจ้า สาธุเจ้า แล้ว ก็อันเป๋นประเด็นในวันนี้เหมือนกั๋นนะ ศรัทธานะ แม่น้อยเจ้า อ้าว รอบสองแล้วแม่น้อยนะ รอบสอง 2 บาท 2 บาท แม่จะโทรหาแม่ยายแก้วบ้าน บ้านหม้อ บ้านสันเจ้า บ้านหยัง เปิ้นว่า โอ้ แม่โทรไป เปิ้นฮู้จักกี่ครั้งก็บ่ฮับ จะโทรไปก็อู้หยังวะ แม่แก้ว แม่แก้วต้องมือแปบ 10 นิ้วปู้นน่ะ มันถึงจะได้ จังหวะมันอย่า จังหวะมันบ่ตรงไง เจ้า แม่ก็ว่า โทรมันๆ เลยแม่ เออ ก็โทรไปแล้ว หมู่สะกิดเดียว เปิ้นตึงบ่ฮับแม่ว่ะ โทรมา เออ โทรมันๆ จะไปก้านเตื้อ เจ้า อันแม่โยมน้อยนี่ อันฉลองก่อนเนาะ พระ อันต้านครูเนาะ แม่ เจ้า จะไปเนาะ ฮะ พระ ถ้าฉลองก่อนเนาะ เจ้า เอาสะดวกเลย บ่ต้องไปกังวลหยัง เจ้า แม่จะไปตวยแม่โยมแก้ว แม่อันอุ้ยแก้ว แม่ยายแก้วนะ เจ้า บอกยายแก้วเน่อ โทรมามันๆ เน่อ เจ้า เจ้า ว่า เจ้า แม่ เดี๋ยวแม่จะโทร อันนั้นจะน้องจะโทรไปหาก่อนเน่อแม่ เดี๋ยวน้องจะบอกอันต้านพระครูอีก อ๋อ จังหวะนะกะ เปิ้นโทรมาจังหวะติดสายพอดีนะกะ อันเปิ้นโจมมานะ เปิ้นว่า โอ้โห แม่โทรไปหมดเลย เดี๋ยวก็มาหากูติ๊กติ๊ก เออ ว่าใหม่ ว่าใหม่ โอเค สาธุเจ้า เจ้า เจ้า ขอบคุณมาก หลายคนเลยแหละ อันตี้พระอาจารย์ยังบ่ได้ฮับกำเตือนนี่นะ ศรัทธาก็หมั่นเต็กหมั่นกดเอาก็แล้วกั๋น บางทีจังหวะเนาะ ก็เดินตางตี้พระอาจารย์อู้เถิงนั่นนะ ใผขึ้นมาก่อนพระอาจารย์ฮับก่อนเลยเจ้า แม่พัด เจ้า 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 บ่ได้ เมื่อเช้าได้เป๋นเดือนเนาะ ฮะ เป๋นเดือนละอี้ ได้กระเทบ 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 มาได้กระเทบกะ เออ เดี๋ยวพระอาจารย์ไปตี้ไหน เพราะว่าเปิ้นมีหยังก็ไปสบายใจ๋ เออ ขอบคุณ ขอบคุณจัดหลาย มีอันจิตเป๋นห่วงเป๋นใยกั๋น บ่เป๋นหยังง่ายๆ เจ้า เป๋นตุ๊เจ้าอย่างเดียวนะ เดี๋ยวนี้นี่นะ ตุ๊เจ้าอย่างเดียวเนาะ เป๋นหยัง บุญกำบุญจูเนาะ อาจารย์เนาะ เจ้า ก็ตึงเปิ้นตึงตั๋วนะกะ พยายามบริหารชีวิต บริหารร่างก๋ายเอา เนาะ เออ ไปเครียดหยังมันนักเลย เป๋นป่วยเป๋นไข้ก็บ่จะคุ้มหยัง แม่นเนาะ เฮาก็ได้ทำหน้าตี้ของเฮาไปเอียกะเนาะ เจ้า แต่วันพูกก็จะไปมั้ง วันพูกเดินตางหามาเจ้า เออ นั่นเต๊อะ เออ นั่นเต๊อะ น่าจะได้วัน ไป 2 คืนเจ้า เออ 2 คืน ไป 2 คืน ก็เนี่ยจะได้มันก็ไปก็ไป อย่างนี้มันชีวิตมนุษย์มนานี่ ไปต๋ามหน้าตี้เนาะ เจ้า ทำหน้าตี้กั๋นไปเนาะ เนาะ ฮ้อนอยู่อันตะปุ้น น่าจะลา ฮ้อนเหมือนเดียวกั๋นเนาะ เออ มันเหมือนเดียวกั๋นอี้ ฝนบ่ตกเหรอ ตกเอง 2 วัน ก็อันนี้ก็อันเหมาะๆ แม่ๆ เนาะ เดี๋ยวนะ ก็ตกนิ้วเนาะ เหมือนว่าเนาะ เจ้า แผ่นดินไหวนี่นะ นี่ละ ทักทายกั๋น เจ้า สาธุเน่อ เจ้า สาธุ เจ้า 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 อันตี้พระอาจารย์จะถามศรัทธาเนี่ยนะ มันก็ไปตรงกับตี้เฮาได้อู้กั๋นในหลายๆ เรื่องเนาะ เรื่องตี้เฮาอู้เถิงเรื่องเจ็บไข้ได้ป่วย แล้วก็เรื่องของความต๋ายเนาะ ศรัทธาเนาะ เออ เฮามากึ๊ดดีๆ นะ ศรัทธานะ ว่าความต๋ายมาเยือนเฮา เอาความเจ็บก่อน เอาความแก่ ความเจ็บ ความต๋ายนะ เฮาไปหาความแก่ ไปหาความเจ็บ ไปหาความต๋าย หรือว่าความแก่ ความเจ็บ ความต๋าย มันมาหาเฮา เออ ศรัทธาลองอันตอบปัญหาพระอาจารย์มาดูว่า ตั๋วสัจธรรม ตั๋วความเป๋นจริงเนี่ย เฮาชอบก็ต๋าม บ่ชอบก็ต๋าม ตั๋วกฎแห่งไตรลักษณ์ กฎแห่งความบ่เที่ยง เป๋นตุ๊กข์ เป๋นอนัตตาเนี่ย กฎตั๋วนี้เนี่ยนะ ถามว่าเฮาไปหาเขา เฮาไปหาเปิ้น หรือว่าเปิ้นมาหาเฮา อันนี้ศรัทธาต้อง อันจะโทรมาอู้มาจ๋ากั๋นเนี่ยนะ ลองกึ๊ดดูว่า ความแก่ ความเจ็บ ความต๋าย ซึ่งถือว่าเป๋นเรื่องตี้เฮาตังหลายเนี่ยก็จะต้องหื้อความใส่ใจ๋เป๋นพิเศษ เพราะว่าเป๋นเรื่องของทุกคนตี้จะต้องปะ ตี้จะต้องปบ หรือศรัทธาก็มองไกลๆ เนาะ ความบ่ชอบคนนั้นคนนี้ หมั่นไส้คนนั้นคนนี้ อิจฉาคนนั้นคนนี้นี่นะ มันมาหาเฮา ก็ว่าเฮาไปหามัน ก๋านมีทิฐิว่าเฮาจะต้องเหนือกว่าเขา เฮาจะต้องเด่นกว่าเขา เฮาไปหาเขา หรือว่าเขามาหาเฮา ศรัทธาฟังไปกึ๊ดไป กึ๊ดใจ๋ได้บ่าใด โทรมาสนทนาธรรมกับพระอาจ๋ารย์ในเรื่องนี้ ว่าในชีวิตของเฮาตี้เป๋นอยู่เนี่ยเนาะ หลายคนหลายกลุ่ม บ่ชอบกั๋น ทะเลาะกั๋น ระหองระแหงกั๋นนะ บางคนเนี่ยบ่เกยปะหน้า บ่เกยปะต๋า บ่เกยเจรจาปราศรัยกั๋น เพียงแค่ว่าคนนั้นฝากมา คนนี้อู้มา คนนั้นกราบต่อมาอี้นะ แล้วก็จังกั๋นซื่อๆ จังกั๋นดื้อๆ เนี่ย บ่ฮู้จักกั๋น บ่สนิทสนมกั๋นอี้นะ บ่เกยอู้เกยจ๋ากั๋น แต่ฝากกำมา แล้วก็เกิดความบ่ชอบใจ๋ ต่อโทสะ เกิดความเกลียด เกิดความโกรธ เกิดความบ่ปอใจ๋ อาฆาตพยาบาท เหล่านี้เนี่ย เฮาไปหาเขา หรือว่าเขามาหาเฮา ศรัทธากึ๊ดดีๆ นะ ก๋านตี้จะบ่ชอบใผ จังใผ แจ้งใผ ด่าใผเนี่ย กึ๊ดดูดีๆ ว่า ชีวิตของเฮาตี้มีอยู่เนี่ย มันเหลือน้อยเต็มที พระอาจ๋ารย์เน้นย้ำอยู่เสมอนะ ว่าจะไปเสียเวลานะ ศรัทธานะ จะไปเสียเวลาในเรื่องตี้บ่เป๋นเรื่อง เพราะโดยตี้สุดเนี่ย จะหื้อทุกสิ่งทุกอย่างมันเป๋นไปได้ดังใจ๋ มันบ่ใจ้มีหรอก แต่บางทีเนี่ย ในความเป๋นปุถุชนตี้ถูกอวิชชา ความมืดบอด ความโง่เขลา เข้าครอบงำเนี่ย มันดูเหมือนมันบ่ฮู้เรื่อง ตี้พระพุทธเจ้าตรัสเหมือนกับคนต๋าบอด ชีวิตของปุถุชนหลายคนเนี่ย เดินในลักษณะเหมือนกับคนต๋าบอด บ่ยอมมืนต๋า บางคนต๋าบ่บอด แต่บ่ยอมมืนต๋า หลับต๋าเดิน หลับต๋าใจ๊ชีวิต ระหองระแหง ชอบบ่ชอบ จะเอาแต่ใจ๋ตั๋วเก่า ว่ามันต้องเป๋นจาอั้น ข้าถูกแล้ว ข้ากึ๊ดถูกแล้ว เป๋นไปบ่ได้ ปุถุชนเนี่ย ตึงเปิ้นตึงเฮา มันจะถูก 100% อย่าได้กึ๊ด จะไปกึ๊ดนะ ศรัทธานะ ถ้าศรัทธากึ๊ดเนี่ย แสดงว่าศรัทธาเนี่ย มันเหมือนกับคนมีต๋า ต๋าดี แต่หลับต๋า บ่ยอมมืนต๋า ถูหลู่ถูกังไปในนั้นน่ะ จ๋นก๋ำแปง จ๋นเสา ตกเหว ตกบ่อ ตกท่อ ตกน้ำ มันบ่ตกได้จาใดอะ เพราะบ่มืนต๋า นะ ศรัทธานะ ตี้พระอาจ๋ารย์ถามเมื่อกี้ว่า สิ่งเหล่านี้เฮาไปหามัน ก็ว่ามันมาหาเฮา ใจ้ เปิ้นฮ้องความสุขเนี่ยนะ ถือเอาเป๋นปัจจุบัน เฮาจะไปหวังลมๆ แล้งๆ ในอนาคต ว่าเมื่อเฮามีสิ่งนั้นแล้ว เฮาจะมีสุข ปะคนนี้คนนั้นแล้ว เฮาจะมีความสุข เมื่อคนนั้นคนนี้อู้ดีกับเฮา เถิงจะมีความสุข แสดงว่าเฮาเนี่ยไปคาดหวัง ซึ่งโอกาสผิดหวังมันมีแน่นอน โอกาสจะสมหวังมีน้อยนิด แล้วเฮาจะไปคาดหวังอะหยังล่ะศรัทธานะ ศรัทธาไปคาดหวังอะหยังบ่าเดี่ยวนี้ พระพุทธเจ้าเนี่ย บำเพ็ญเพียรปารมีมาบ่ฮู้กี่ภพกี่จาติ มีพระประสงค์ปรารถนาตี้จะยกหมู่เฮาตังหลายเนี่ยป๊นจากความตุ๊กข์ตึงก๋ายตึงใจ๋ พุทธเจ้าตรัสหื้อเฮาตังหลายนี่มืนต๋า มืนเหีย ผ่อเหีย ว่าอันใดดี อันใดบ่ดี อันใดควร อันใดบ่ควร แต่ถ้าหากว่าเฮายังถือ ยังตื้อ ยังด่า ยังว่า ยังเขม่นกั๋น ยังจังกั๋น แจ้งกั๋นเนี่ยนะ ตั๋วเฮาเองนี่ละ เป๋นคนหลับต๋าเดินเหีย ใจ๊ชีวิตเหีย พยายามมองตั๋วเก่าเนาะ ศรัทธาเนาะ มองตั๋วเก่า ดูตั๋วเก่า ดูแลตั๋วเก่าดีๆ มันอาจจะบ่สมบูรณ์ 100% นะ เพราะว่าเฮาเป๋นปุถุชน แต่เฮาพยายามจั่งน้ำหนักระหว่างความดีกับความบ่ดีของเฮาเนี่ย ความดีมันต้องมีมากกว่า ไอ้ความดีคำว่ามากกว่าเนี่ย บ่ดีๆ ในลักษณะตี้ว่าข่มคนอื่นว่าเฮาดีกว่า เก่งกว่า สำคัญกว่า ถ้าบ่มีเฮาแล้วเนี่ย ไปบ่ได้ อย่าหาได้กึ๊ด จะมีเฮา บ่มีเฮา เขาก็ไปของเขา บ่ต้องไปห่วงหยังสักอย่าง บางทีมันเข้าใจ๋ผิดไง หลงตั๋วเก่า ถ้าบ่มีเฮา บ่มีข้าเต๊อะ เยียะหยังหั้นนะ เปิ้นเยียะกั๋นมาเป๋นร้อยปี๋ ปันปี๋ หมื่นปี๋ละ บ่มีเฮา แต่ต่อไปเนี่ย เฮาจะอยู่กับหมู่นั้นกลุ่มนั้นตลอดเนาะ เฮาจะอยู่ในส่วนของเฮานี่ค่ะ เขาก็อยู่ในส่วนของเฮาเนี่ย ก็เขาก็ไปของเขาต่อ แล้วเฮาจะไปต่อเมินเนาะ สักกี่ปี๋ 60 ปี๋ 70 ปี๋ แล้วก็โรคภัยสารพัด บ่าเดี่ยวนี้ โรคหั้นโรคนี้ โรคสะปะ ต๋ายปัจจุบันทันด่วนก็มี อะหยังก็มี เนี่ย แล้วเฮาจะยังประมาทละสาอยู่กา ไปเสียเวลากับชอบกับจัง ไปเสียเวลากับเครียดกับเกลียดกับโกรธ กับจะเอาชนะ เพราะว่าบางสิ่งบางอย่างจะต้องปรับเนาะ ศรัทธาเนาะ ปรับหา แล้วก็จ้วยกั๋นออกความกึ๊ด นั่นๆ นี่ๆ นะ แต่จะสมบูรณ์ 100% บ่มี บ่มี เฮาก็บ่ใจ้มี เขาก็บ่ใจ้มี แต่เยียะจะใดหื้อมันไปตวยกั๋นได้ แค่นั้นน่ะ เพราะสุดท้าย ต่างคนต่างโบกมือบ๊ายบายลากั๋นหมด เหมือนแม่เฒ่าว่าตะกี้เนี่ยกะ เอาสตางค์เหรียญใส่ถุงเสื้อหื้อเปิ้น ซึ่งในความเป๋นจริงเนี่ย ได้ฮู้บ่ได้ฮู้บ่ฮู้ ก็พระอาจ๋ารย์แซวว่า เปิ้นคงจะจ่มอะ มันได้เหรียญบาทมันนักนะ ต้องเอาแบงก์ เยียะนะ แต่ความเป๋นจริงแล้ว อันนี้มันเป๋นความปรารถนาดีว่า เวลาเปิ้นเดินตางเนี่ย ในวัฏสงสารเปิ้นอาจจะบ่มีตังค์ เปื้อจะซื้อหั้นซื้อนี่ อันนี้ โอ้โห มีจิตเจตนาปรารถนาดีอย่างเยี่ยมเลยนะ ศรัทธานะ แต่ความเป๋นจริงแต๊ๆ สิ่งตี้เปิ้นจะนำไปก็คือ บาปกับบุญเต้านั้น เฮาจะเอาเหรียญ จะเอาแบงก์ จะเอาทองเป๋นแท่งใส่ไป เอาไปบ่ได้สักอัน มีตางเอาไป เอาไปจะใดอะ ถ้าเอาไปแต๊มันก็เอาไปกะ มันจะไปแต๊ไหน มันก็อยู่อย่างเก่า แต่ตั๋วบาปตั๋วบุญเนี่ย จึงจะสามารถนำปาไปได้ทุกภพทุกจาติ อยากจะหื้อศรัทธาตี้ฟังรายก๋านเนี่ย จะไปเสียเวลา จะไปเดินตางอ้อมนะ อะหยังตี้มันปะหน้าปะต๋าปัจจุบันเนี่ย หื้อคลี่คลาย หื้อปรับ หื้อแก้ปัญหา ไปในตางตี้ดีตี้สุด เต้าตี้จะทำได้ แต่ทั้งนี้ทั้งนั้น อย่าได้หลงระเริงตั๋วเก่าว่าเฮาดีกว่า เก่งกว่า เฮาความกึ๊ดเฮาถูกต้องเต้านั้น มีตาง ยิ่งกึ๊ดยิ่งเตลิด ยิ่งกึ๊ดยิ่งหลับต๋า ยิ่งกึ๊ดยิ่งปิดต๋า ยิ่งกึ๊ดยิ่งมัดต๋าตั๋วเก่า มันบ่ใจ้หันความจริงอะ เมื่อเฮาได้ใส่ใจ๋จาอี้ ได้เข้าใจ๋จาอี้แล้วเนี่ย ศรัทธานะ กลับมาหาตั๋วเก่าว่า สิ่งตี้จะเยียะหื้อเฮามีความสุขได้คือปัจจุบัน อนาคตหวังจะได้ อดีตมันก็ผ่านไปแล้ว ในปัจจุบันเฮาอยู่กับใผ เฮาอยู่กับองค์กรใด เฮาอยู่กับกลุ่มใด ตี้จะจ้วยเหลือกั๋น ดูแลกั๋น ก่อหื้อเกิดความสุข บ่ต้องไปว่าหื้อกั๋น บ่ต้องไปกระแทกกั๋น บ่ต้องไปอะหยังกั๋นนะ โดยตี้สุดตี้พระพุทธเจ้าบอกว่า ยาทิสัง วปเต บีญัง ตาทิสัง ลภเต ผลัง กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง คนหว่านพืชเช่นใด ย่อมได้รับผลเช่นนั้น ทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้ชั่ว สิ่งใดตี้ตั๋วเองได้กึ๊ดหมั่นๆ อู้หมั่นๆ ทำหมั่นๆ อันนั้นแหละ จะเป๋นอาจิณกรรม อาจิณกรรมคือกรรมตี้ทำเป๋นประจ๋ำ ประจ๋ำเนี่ย มันจะติดนึบเลย ติดแบบบ่ห่างจากเฮาเลยแหละ ยิ่งกว่าเงา จะได้เถิงยิ่งกว่าเงา เงาจะมีได้ก็ต่อเมื่อหยัง ต่อเมื่อมีแสง แต่บุญและบาป บ่วันก็บ่เกี่ยว บ่คืนก็บ่เกี่ยว หื้อผลตึงสองด้าน คือบ่วันก็หื้อผล บ่คืนก็หื้อผล เวลาเฮากึ๊ดจาอี้เนี่ยนะ ศรัทธานะ มันจึงจะเยียะหื้อเฮาเนี่ย เบาลง คลายลง จางลง เฮาจะบ่เครียดละ เฮาจะบ่กังวลใจ๋ละ เฮาจะบ่หยังละ ทำหน้าตี้ของเฮาหื้อดีตี้สุดแค่นั้นน่ะ มีหยังจ้วยเหลือกั๋นได้ก็จ้วยเหลือกั๋นไป กรรมบางกรรมมัน สิ่งบางอย่าง บางสิ่งบางอย่าง บางคนมันบ่ถูกใจ๋ อยากจะว่าก็บ่ต้องไปว่าละ ระงับตี้ตั๋วเฮานี่ เนี่ย เพราะว่าไปแล้วมันเหมือนกับโยนฟืนเข้าใส่ไฟ โยนน้ำมันเข้าใส่ไฟ สุดท้ายก็ไหม้ตึงกู้ ไฟก็ไหม้ หลัวก็ไหม้ น้ำมันตี้โยนเข้าไปก็ไหม้ บ่เหลือสักอย่าง เป๋นก๋านกระทำตี้บ่ฉลาด พระพุทธเจ้าใจ๊กำว่าโง่เขลา นะ ศรัทธานะ เฮาเป๋นชาวพุทธ ต้องมีจิตหนักแน่นนะ ต้องมีจิตหนักแน่นปอสมควรนะฮะ เฮาทำตั๋วเฮาเนี่ย อาจจะดีจะชั่ว มันอาจจะบ่ถูกใจ๋คนอื่น จ้างมันหยัง เฮายังบ่ถูกใจ๋คนบางคนเหมือนกั๋นนะ เอา เฮาจะไปกึ๊ดจะหื้อถูกใจ๋กู้คนได้จาใดอ่ะ บ่ต้องไปสนใจ๋ละ ทำหน้าตี้ของเฮาไป เต้าตี้เฮาจะทำได้ดีตี้สุด ขัดเกลาจิตใจ๋ กล่อมเกลาจิตใจ๋ของตั๋วเองอยู่หมั่นๆ นะ ถ้าเมื่อเป๋นจาอี้แล้วเนี่ย ศรัทธาลองกึ๊ดผ่อก็แล้วกั๋นว่า ชีวิตในปัจจุบันของเฮาเนี่ยจะมีความสุขขนาดไหน เพราะเฮาบ่ต้องไปหวังความสุขในอนาคต มีหยังเฮาก็สุขได้นะ มีข้าวอยู่กล่องเดียว ห่อเดียว อยู่กั๋นคนสองคนสามคน แบ่งกั๋นคนละจ้อนสองจ้อนสามจ้อน อันนั้นคือความสุขละ จะว่า เออ บ่ต้องแบ่งกั๋นเน่อ เดี๋ยววันพูกก่อน วันฮือก่อน ถ้ามี อ่ะ มันมีขึ้นมาเยียะ เฮาอยู่กับใผอยู่ ทำงานหยังอยู่ ก็หื้อมีความสุขในสิ่งนั้น เฮาครอบครองอะหยังอยู่ เฮาก็มีความสุขกับสิ่งนั้น บ่ใจ้อิจฉาระอาใจ๋ นั่นแสดงว่าเฮาเป๋นคนตี้บ่ฮู้จักสิ่งตี้มันอยู่ต่อหน้า จะแสวงหาความสุขได้จาใด บางคนเนี่ยนะ มีอะหยังเดียว พระอาจารย์ยกตั๋วอย่างอะหยังเดียว มีอะหยังดี อู้เถิงมะม่วงก็แล้วกั๋นเนาะ มันหน้ามะม่วง นึกเถิงมะม่วง ขณะนี้เนี่ย เฮามีม่วงอย่างดี เฮามีม่วงสุกสักแก่นนึ่ง ฮู้ พันธุ์หยังบ่ฮู้นะ แก่นน้อยๆ มันอยู่ในมือเฮา เฮาเนี่ยก็กิ๋นมะม่วงตี้อยู่ในมือเฮาอย่างมีความสุขและได้กิ๋น บ่ใจ้ว่ามัวกึ๊ดน้อยเนื้อต่ำใจ๋ แอ๊ะ แก่นน้อยเดียวงามก็บ่งาม ป้อนหวาดฝันไปอันแก่นอยู่เปิ้น อยู่ในห้างแก่นบ่าเล็กบ่าเล่น ตังค์ก็บ่จะมี ไก๋ก็ไก๋ นี่นะ เออ เฮากึ๊ดว่า พอเฮาไปกิ๋นแก่นตี้มันอยู่ในห้างแล้ว มันคงจะมีความสุข มันจะสุขจาใดอะ มันตุ๊กข์ตั้งแต่กึ๊ดอยากจะไปครอบครองแล้ว บ่ได้หมายถึงว่าเฮาจะบ่ไปกิ๋นแก่นตี้มันใหญ่ แต่ขณะนั้น เดี๋ยวนั้น บัดนั้น เฮามีแก่นน้อยๆ มันอาจจะหวานฉ่ำก็ได้หรอ แต่เฮามีความสุขอะ สุขอยู่กับสิ่งตี้เฮาทำอยู่ กวาดหิ้งเฮือก็เหมือนกั๋น กวาดขยะเนี่ย บางคนยิ่งกวาดยิ่งจ่ม ยิ่งกวาดยิ่ง อย่างนั้นนะ ยิ่งกวาดยิ่งแย่ จิตใจ๋ห่อเหี่ยว จิตใจ๋ฟุ้งซ่านรำคาญ แต่ตั๋วเองก็ต้องกวาดเนาะ เพราะเป๋นหน้าตี้นะ มันเป๋นเรื่องตี้ฮก กวาดตวย จ่มตวย ด่าตวย แจ้งตวย แจ้งไปเถิงเตวดาปู้นน่ะ หยังปะหล่อนปะเหลือ เอาใบไม้มาขว้างปะเลอะปะเต๋อ นักล้ำอี้นะ เปิ้นฮ้องว่าเป๋นคนบ้าอะไรอี้นะ แต่เฮากึ๊ดมุมกลับ กวาดไป สุขใจ๋ไป กวาดไป มีสติไป สุขใจ๋นะศรัทธานะ แล้วกึ๊ดมุมกลับว่า ยิ่งเฮากวาดมันๆ ขณะเฮากวาด มือเฮาก็ได้ออกก๋ำลัง เท้าตังสองข้างก็ออกก๋ำลัง บ่นั่งบ่นอน เดิน ยืน กวาด และลึกไปกว่านั้น ศรัทธาตี้ฝึกสติมันๆ เนี่ยนะ ยิ่งกวาด ยิ่งมีสติ ยิ่งกวาด ยิ่งสะอาด พอกวาดไป เฮาจะหันขี้เหื้อกา หันใบไม้กา มันรก มันฮกนี่นะ แต่พอกวาดไป เอาละ เป่งลึ่งงาม กวาดไปเสร็จเรียบร้อย นึกเถิงหยัง นึกเถิงใจ๋ตั๋วเก่าตวยว่า เฮากวาดจิตของเฮาหรือยัง เฮาใจ๊ไม้กวาดประเภทไหน และจิตของเฮาสะอาดสะอ้านเหมือนปื้นตี้เฮาก่ำลังกวาดหรือไม่ บางคนกวาดไปสังเกตไป กวาดไปได้สติไป กวาดไปผ่องใสไป บ่เครียด บ่โกรธ บ่เกลียด แต่บางคนบ่ได้กึ๊ดจาอั้นนะ น้อยเนื้อต่ำใจ๋ เป๋นกรรมเป๋นเวรหยังข้านะ คนนั้นย่ำเยียะ คนนี้ย่ำเยียะข้า อย่ามาเยียะข้า อย่ามาตุ๊กนะ แล้วมันจะได้หยังอ่ะ จะได้หยัง สุขภาพจิตแย่ สุขภาพก๋ายก็ย่ำแย่ โรคภัยไข้เจ็บบ่าเดี่ยวนี้มันมากมายก่ายกอง แล้วเฮาจะไปเร่งนะ เร่งหื้อมันเนี่ยมีปฏิกิริยา หื้อมันลุกลามบานปลายใหญ่โตขึ้น จ๋นเฮาเนี่ยบ่สามารถตี้จะพยุงก๋ายไปได้กา ถ้าเฮาต้องก๋านเจ้านั้นกา เฮาบ่ใจ้ต้องก๋าน อะหยังก็จ้างตี้ศรัทธามีอยู่เนี่ยนะ ปรับหื้อมันมีความสุขเลย เอาปัจจุบันอารมณ์ อารมณ์ในปัจจุบัน แค่กวาดขี้เหื้อ กวาดใบไม้เนี่ย โอ้โห ศรัทธาเฮากึ๊ดเป๋นหยังเป๋นเนี่ยนะ มันมีแต่ได้กับได้ ตี้พระอาจ๋ารย์เกยบอกอยู่เสมอนะว่า กวาดตี้ลานวัด แต่มาสะอาดตี้กลางใจ๋ ศรัทธาก็กึ๊ดว่า กวาดตี้ลานวัด แต่มาสะอาดตี้กลางใจ๋ แล้วมาสุขใจ๋ แล้วบ่ไปเปรียบเทียบกับใผนะ ว่าคนนั้นทำ คนนี้บ่ทำ คนนั้นทำนัก คนนี้ทำน้อย สนใจ๋ เพราะเฮาเป๋นผู้ตี้ใส่ใจ๋เอง จะไปลืมตี้พระอาจ๋ารย์ถามไว้ตะกี้ว่า สิ่งตังหลายเหล่านี้เนี่ย เฮาเดินไปหาเขา ก็ว่าเขาเดินมาหาเฮา ศรัทธาลองกึ๊ดแล้วนะ เฮาเดินไปหาเขา หรือเขาเดินมาหาเฮา ความแก่เนี่ย ศรัทธาหลายคนเนี่ย เริ่มแก่ เริ่มหยัง จ่มกั๋นละ เจ็บแข้ง เจ็บขา เจ็บแอว เจ็บต๋า เจ็บหู สัปปะ ถามว่าโรคภัยไข้เจ็บเหล่านี้เนี่ย เอาความแก่เนี่ย เฮาไปหาความแก่ ก็ว่าความแก่มาหาเฮา ความเจ็บไข้ได้ป่วยมาหาเฮา ก็ว่าเฮาไปหาความเจ็บไข้ได้ป่วย ความต๋ายมาเยือนเฮา มาหาเฮา หรือว่าเฮาเดินไปหาความต๋าย นะ ศรัทธาฟังอย่างเดียวบ่ได้นะ ต้องแสดงความกึ๊ดตวยนะ โฟนอินเข้ามา โทรมาร่วมสนทนาธรรมตี้อี้ตวยกั๋นตวยนะ จะได้ฮู้ว่าศรัทธากึ๊ดแล้วเนี่ย มันเป๋นจาใด เฮาฟังธรรมมาเมินเนาะ ศรัทธาเนาะ สถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง เฮาฟังบ่ฮู้จะสักเต้าใดละ แต่ตั๋วสติสัมปชัญญะ ตั๋วความเข้าใจ๋เนี่ย เฮามีเพิ่มพูนขึ้นหรือไม่ ตลอดระยะเวลาตี้เฮาฟัง เฮาฟังเอาม่วนอย่างเดียว มันได้น้อยไป ฟังแล้วม่วนอย่างเดียวนะ ฟังมันได้ มันต้องได้สาระโตย หื้อมีสาระเกิดขึ้นในก๋านฟัง เนี่ย จะได้ไปเสียเวลาตึงคนอู้ ตึงคนฟังเนี่ย ศรัทธาต้องใส่ใจ๋ตรงนี้โตย ฮะ แม่บัวเย็น เจ้า นมัสการพระอาจารย์ เจ้า เจ้า แม่บัวเย็นจะตอบจาใดดี เฮามาหามันก็มันมาหาเฮา มันมาหาเฮาก่ะ ฮะ มันมาหาเฮา มันหยัง กะ มาหาเฮา มันมาหาเฮาอี้ เจ้า ความเจ็บไข้ได้ป่วยมาหาเฮาอี้ เจ้า ความ เฮาจะไปหามันลูก เออ เฮาจะไปหามันกะ เจ้า เดี๋ยว มันเป๋นเฮาไปหามันหยัง เฮาก็เลี้ยง เลี้ยงมัน เดี๋ยวฮ้องประธานแสงดาวมาตอบด้วยเนี่ย อยู่ในห้องคุณ ลักฟังอยู่โห หันมาเป๋นเจ้าภาพอันหยังกะ น้ำอัน น้ำส้มอยู่กะ เออ เขาบอกว่า เอาอีแม่ไปตวยนะ โม่ เอาไปก็เอาไปแล้วหลานจะอยู่กับใผ เปิ้นว่า เอาอีแม่ไปตวย หันแจ้งมาเป๋นเจ้าภาพแล้ววันตี้ 27 เนี่ย เจ้า ประธานแสงดาว สัก 4 โมงก็ไปอะ อ๋อ โอ้ เอาแม่ไปตวยแม่เนี่ย กิ๋นข้าวแล้วก่อน อาบน้ำหยังแล้วก่อนเนี่ยเนาะ เออ แต่จะหื้อไป หื้อไปหมู่นะ เพราะว่า โอ้โห ห่วงหลานตังบ้าน เออ เออ เอาละ ปั๊บ เอากัน กัน แล้วกัน สรุปแล้วมันมาหาเฮาเนาะ เจ้า เจ้า เดี๋ยวฟังคนอื่นเนาะแม่เนาะ เจ้า เจ้า ฮะ แม่จันดี สรุปแล้วใผไปหาใผมื้อนี้ เออ นั่น หลุดไปละ หันแม่พิมพ์โทรเข้ามาแป๊บๆ ตะกี้นะ อันนี้เปิ้นฮ้องว่าเป๋นก๋านสนทนาธรรมกั๋น ศรัทธามีความคิดจะได้หยังจะได้ มันจะได้ข้อคิดเนาะ แม่จันดี เจ้า ในบอกกวางบ้านเฮา เฮาบ่กวาดไป จะมากวาดพระอาจารย์ เฮาพอไปมันก็ยิ่งนั่น เออ เฮาเนี่ยลำบาก ก็ งามหน้าของเฮาไป เออ เจ้า เดี๋ยวพระอาจารย์ เป๋นบ้านดินตอง หอเฮียนเฮาก่อนบ่ปิ้ว มันก็ โอ้ อุ้มอยู่หั้นน่ะเนาะ มันจะคิดว่าเป๋นกรรมเป๋นเวร เป๋นหน้าตี้ของเฮาอยู่แล้ว เจ้า เจ้า แล้วสรุปแล้วอันความแก่ ความเจ็บ ความต๋ายเนี่ย มันมาหาเฮาก็ว่าเฮาไปหามัน มันมาหาเฮา เฮาจะได้ไปเซาะหามันเนาะ ก็เฮาอยู่ไหนมันมาหาเฮาอี้ เออ เออ เวลามันก็มาเยี่ยมเยียน อันเปิ้นไปว่าความต๋ายมาเยือนอีกอะ เดี๋ยว หลีกเลี่ยงบ่ได้อะเนาะ เออ เอาละ เดี๋ยวลองฟังคนอื่นก่อนเด้อ เจ้า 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 ไหว้สาเจ้า เป๋นก๋านสนทนาธรรมตี้บ่ต้องไปเครียดนะ ศรัทธานะ บ่มีผิดบ่มีถูกนะ เอาแม่พิมพ์มึงได้เหีย กี้โทรมาสองรอบละ แม่แก้ว มึงได้เหีย แม่แก้วหายแซ็บละ ฮะ แม่พิมพ์ แม่พิมพ์ นมัสการเจ้า จ้ะ ใผไปหาใผบัดเดี๋ยวนี้อ๋อ บอกว่ามันเนี่ย มันก็มาหาแม่คนเดียวไอ้เนาะ ฮะ กับแม่ก็แม่นอนเนี่ย มันมาหาแม่คนเดียว เออ แล้วก็ เออ เสร็จแล้ว เสร็จแล้วมันก็ เฮาก็ไปหามัน เออ เฮาไปหามันกะ เฮาไปหามันกะ เอ้ย ไม่ฮู้เหรอ ลองกระดอกกะ เออ ลองกะไป เออ พระอาจารย์ เจ้า แม่โทรหาหลังไมค์เด้อ เจ้า สาธุเจ้า อัน เดี๋ยว อันมันจะมา ก็นอนนี่ เฮาก็อยู่บ้านนี่ มันมาหาเฮาอะ ว่ามันจะเจ็บคนเดียวอะ ก็ความแก่ ความเจ็บ ความต๋ายเนี่ยมันมาหาเฮาเนาะ มันมาหาเฮา เฮาจะไปหามันแล้วเนาะ เรื่องหยังไปหามันแหละ ก็เนาะ ฆ่าตั๋วต๋ายก่อน ก็มันน่ะ มันเอาไปหามัน เออ เออ เดี๋ยวฟังคนอื่นเด้อ เจ้า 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 เดี๋ยวเบิดแม่โทรหลังไมค์เด้อ ได้เลยเจ้า เจ้า แม่สุแก้ว ใจ๋หลายคนนี่ฟังบ่ได้เข้าใจ๋อะ เดี๋ยวจะหมดเวลาแล้วนะ เออ เดี๋ยวมาอันนี้ก็ มา อ้อ แม่มาลีหลุดไปละ โทรมาใหม่เด้อ แม่น้อยก่อน อ่ะ แม่น้อยตลาดตี้สามนี่ 3 บาทแล้วนี่ แม่น้อยนี่นะ สามสายละ เออ เอาว่ามันจะได้ แม่ว่า อย่างเฮาไปคล้องเนี่ย สมัยนั้นเตินอย่างไม่เอาไปคล้องอย่างเจ้าเนี่ย แม่ว่า เฮาเนี่ยไปหามันเนาะ เออ เจ้า ถ้าว่าเจ็บเป๋นแน่นี่ มันนี่มาหาเฮา แหละ เฮาจะไปหามันแหละ เจ้า เออ อย่างเป๋นเฮาไปคล้องไปหยังเผินหยังนี่นะ เฮาไปหามันเนาะ เออ เจ้า เป๋นไข้เป๋นเมื่อย เจ้า แม่ตะ ฮะ เป๋นไข้เป๋นเมื่อยมันมาหาอี้ เจ้า เป๋นไข้เป๋นเมื่อยมันมาหาเฮา เป๋นหวัดเป๋นหยังมันมาหาเฮา เออ ยังไม่ แต่ว่าไปคล้องไปเจ้าไปผะเลิดนี่เฮาไปหามันเนาะเจ้าเนาะ เออ เจ้า เจ้า สาธุ สองอย่างเนี่ยเนาะ เจ้า เจ้า ถูกกับผิดหมู่ เออ เนาะ เดี๋ยวก็ว่ากั๋น เจ้า สาธุ เจ้า สาธุ เจ้า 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 เออ ศรีกุล ฮะ ว่าจะได้ดี นี่นะ มัน เนี่ย เฮาไปกล่าวไปหยัง เฮาไปหามัน เออ ถ้าเป๋นไข้เป๋นหยังนี่ มันมาหาเฮา ค่ะ เฮาจะไปหามันด้วยเนาะ แล้วเฮาไปหามัน เออ ความต๋ายก็เหมือนกั๋นนะ มาหาเฮา เฮาจะไปหามันแหละ เออ นั่นจะต๋าย เฮาหลับต๋ายไป โอ้ มันมาเอาเฮาไป เออ มันมาหาเฮาเองตั๊วน่ะ มันมาหาเฮาอะ เฮา เออ ไปหามันละ เอาละ ศรัทธาตอบละ หลายคนแล้วนี่นะ ตอบมาทีนี่นะ นี่แม่นาคใค่หัวนี่ รถซ้อนไหนกำติด จะยากหน่อย อันแม่แก้วนั้นนั่งจมอยู่หั้นนี่ ผมติดสักเตื้อ เออ แม่แก้วโพสต์ สาธุเจ้า กำลังใจ๋แม่ สาธุ โอ้ย แม่ออกศรัทธาสุขใจ๋ดี เจ้า จะไปเครียดมัน เจ้า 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 สาธุ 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 เจ้า เจ้า หลายคนอยู่โทรมานะ โทรมาใหม่นะ ศรัทธานะ อันเนี้ยเปิ้นฮ้องว่า ถ้าเฮาเข้าใจ๋ เปิ้นฮ้องว่าคลิกหมู่เนี่ยนะ มันเข้าใจ๋แล้วเข้าใจ๋เลยเนาะ ฮะ ฮัลโหล เจ้า ยมเยี่ยมฟ้า โอ้ย หายไปไหนจัดเมินนี่ เจ้า เจ้า ได้โทรเมินไปอยู่กรุงเทพฯ เออ หันขึ้นแวบๆ แม่ร่วมทำบุญมา 1,000 บาท เจ้า หันละ เจ้า เจ้า ใจ๋ก่อเจ้า องค์ละ 500 ใจ๋ก่อเจ้า แม่นละเจ้า แล้วแม่มาวะ วันยังใดก่อเจ้า 27 ว่าตะกี้ วันตี้ 27 อะแม่ 27 อยู่ตี้ไหนเจ้า วัดอุทุมพร วัดอุทุมพร ตาเดือนนะกะ อ๋อ ถ้าสะดวกก็มา ถ้าสะดวกอะนะ เจ้า เจ้า กะเวลาเริ่มตั้งแต่กี่โมงเจ้า เออ เริ่มตั้งแต่ประมาณสัก 5 โมงเนี่ยแม่ 4 โมงเกิ่ง 5 โมง 4 โมงเกิ่งศรัทธาก็หลายละ 4 โมงศรัทธาก็นักละ อันต๋อนแลงน่ะเจ้า เจ้า ต๋อนเย็นน่ะเจ้า เจ้า กว่าพระอาจารย์จะเดินตางมาเถิงก็น่าจะปุ้นเนาะ 5 โมงเกิ่ง 6 โมงปุ้นน่ะ กึ๊ดว่านะ เจ้า เพราะว่าไปฮับจากเจียงใหม่ แล้ว พระอาจารย์นั้นจะหื้อโยมเอาหยังไปก่อเจ้า เออ เอาสะดวกจะใดอะ สะดวก เอาแล้วแต่สะดวก แม่เทียมฟ้าว่า บ่ฮู้ เพราะว่าบ่เกยไปกำเตื้อไงเจ้า เลย เจ้า บ่ฮู้ว่า เออ เตรียมตั๋วอย่างใดอี้ไง เจ้า ก็อันมาเต๊อะ ถ้าสะดวก พระอาจารย์เกรงว่าบางคนเปิ้นบ่สะดวกบ่ได้ ถ้าสะดวกก็แวะเข้ามาได้ อันโยมก็จะไปแต่ตั๋วนะ ได้เลย เอาสะดวกก็ได้เลยเจ้า เจ้า เดี๋ยวเครื่องไทยธรรมพระอาจารย์เตรียมไว้เพลแล้ว ตี้จะประเคน อ๋อ ตุ๊เจ้านะ ถ้าใผมา เจ้า เป๋นเจ้าภาพ ใผมาก็พระอาจารย์จะหื้อประเคนเอง อ๋อ เจ้า เจ้า เนาะ อันนี้ก็บ่ได้อู้กับยายเขา บ่ได้อู้หยัง พอดีว่าตะกี้เปิดเฟซบุ๊ก เห็นขึ้นตี้ในเฟซบุ๊กเจ้า เจ้า ว่า ก็เลยว่า อ๋อ อันร่วมไปทำบุญกับเป๋นเจ้าภาพอะหยังก่อน เป๋นเจ้าภาพ อันหาพระยศของพระอาจารย์เจ้า แม่นเจ้า นิมนต์ตุ๊เจ้าตึง 39 บวก 1 40 ต๋นน่ะนะ อ๋อ อันจะต้องไปฮับตี้เจียงใหม่เจ้าก่อเจ้า แม่น พระอาจารย์จะไปฮับตี้เจียงใหม่ ออกตี 5 แม่ ออกตี 5 จากบ้าน จากวัดอุทุมพรไปเจียงใหม่เลย แม่น กว่าจะปิ๊กมาหั้น อ๋อ เจ้า เจ้า ก็ เนาะ หลายรูปอะเนาะ มัน เจ้า แล้ว หนัก เจ้า หนักอยู่ หนักอยู่ วันตี้ 27 นี่ตรงกับวันหยังนี่เจ้านี่ นี่วันศุกร์ก่อฮะ วันศุกร์ละเจ้า เจ้า 27 เจ้า เจ้า 27 วันศุกร์แม่ 27 วันศุกร์ เจ้า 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 เดี๋ยวถ้ายังใดแล้วโยมจะไปกั๋นเนาะ สาธุเจ้า เจ้า สาธุ สาธุ ค่ะ สาธุเจ้า เจ้า เจ้า แม่เรนู ชัยวงศ์นะ สาธุพระอาจารย์มา แม่สมจิต อินทรวิจิตร แม่บัวไขว่าจะใด อ้าว ใผไปหาใผ อ้าว แม่บัวไข ใผไปหาใผ อ๋อ คนไข้โรคภัยไข้เจ็บมันก็มาหาคนเดียวอะ ก็มาหาเฮาอีก โอ้ มาหาเฮา เฮาไปเซาะหามันหยัง เออ เหรอ พ่อแม่ พ่อโยมแม่เป๋นเนาะ ถ้าพระอาจ๋ารย์ โอ้โห นอนแอ่แม่เผาไปแล้ว โอ้โห เดี๋ยวนี้ เนาะ มันมาหาเฮาแต๊ๆ แหละ เออ มาหาจ้ะ เฮาอยู่บ่ได้แต๊ๆ เนาะ เออ เดี๋ยวนี้หายแล้ว ไปหมดอะ ไปตางใดก็ไปอะ เนี่ย สุขภาพจิตดี บ่เดี๋ยวบ่ได้ไปแล้ว อาจ๋ารย์เป๋นแม่เลี้ยงนี่ละ เป๋นแม่เลี้ยงดีละ คนมีตังค์ เลี้ยงลูกเลี้ยงหลาน เป๋นแม่เลี้ยงเนี่ย เออ ดีละ ไปไหนก็บ่ได้ละ เจ้า จะได้กระบุญฮักษาเน่อ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า 22 กุมภานะ เนี่ย หันบ่ เจ้า สาธุเจ้า ได้ว่ากั๋น เจ้า สาธุเจ้า เจ้า หาแม่บานเย็น เจ้า เจ้า นมัสก๋านไหว้สาเจ้า เจ้า ใผไปหาใผเดี๋ยวนี้ ฮะ ใผไปหาใผ มันน่ะก็มาหาเฮาอะ เนาะ มันมาหาเฮา เฮาก็ไปหาหมอ อย่าอัศจรรย์ เนาะ เฮาจะไปหามันแล้วเนาะ เฮาจะไปหามันเนาะ เออ มันมาหาเฮาอะ มันมาหาเฮา เฮาต้องไป หาหมอ เออ น่าคิดเนาะ ในอินน่ะเนาะ เจ้า มันมาหาเฮาอะ เฮาต้องไปหาหมอกะ โรคภัยไข้เจ็บอะ เรื่องหยังเฮาไป เรื่องหยังเฮาจะไปหามันเนาะ เรื่องหยังเฮาไปหามันอะ เฮาไปหาหมอก่อนกะ มาหาเฮาอะ อีแม่จะตอบว่ามันมาหาเฮา เจ้า แล้วมาว่ะ 27 เนี่ย 27 นี่มาว่ะ ไปกะ อัน แม่บานเย็นว่าถ้าลูกสาวมันคือไปโตย แม่ก็จะไปโตยประธานแสงดาวนะ เจ้า ถ้าประธานแสงดาวไป อีแม่ก็บ่ได้ไปหรอก เจ้า เปิ้น ไปด้วย เปิ้นมาเป๋นเจ้าภาพโรงทานอยู่ เจ้า เปิ้นมาเป๋นเจ้าภาพโรงทานนี่ แม่บานเย็นว่าถ้ามันไป ออกไปด้วยมันเนี่ย นี่นะ เจ้า สรุป ถ้ามันไป อันมีดีไปไปอะ เจ้า สรุปแล้วมันมาหาเฮาเนาะ เจ้า มาหาเฮาเจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า โยมสมจิต อินทรพิจิตร อ๋อ หนังสือได้รับเรียบร้อยแล้วนะ จากอันน้องมนัสนันท์ น้องจันทร์ สาธุด้วยเน่อ แม่บัวทอง ท่าแก้วนะ อ่ะ แม่บานเย็น แม่ แสดงว่าอันผิด อ่ะ แม่อันมาลี กราบนมัสก๋านเจ้า ได้จะกำเต๊อะ เออ ได้จะกำเต๊อะ เอาหัวมือปะแป๊บแหละ เป๋นสาว เป๋นสาวเตื้อแหละ เจ้า เดี๋ยวแม่จะตอบว่า เฮาน่ะก็เข้าไปหามันน่ะเจ้า พระอาจ๋ารย์ เพราะชีวิตร่างก๋ายเฮาเป๋นเด็ก เป๋นหนุ่ม เป๋นสาว แล้วก็ในวัย 50 60 70 เนี่ยเจ้า วัยเฮาแก่แล้วเฮาก็พยาธิเข้ามาหาเจ้า พระอาจ๋ารย์ เฮาไปหามันนี่นะ ความแก่ ความเจ็บ ความต๋ายก็เหมือนกั๋นแหละ เออ เฮาเข้าไปหามันติ๊กๆ อะ แล้วเฮาก็เลยบ่สบายเหมือนโยมแม่ ณ ขณะนี้อะ บ่สบายติ๊กๆ เป๋นติ๊กๆ เพราะเฮาอายุนักแล้วเนี่ย เออ พอเฮามาหามันนี่ เจ้า ความต๋าย แล้วความต๋ายก็เหมือนกั๋นแหละ ความต๋ายก็เหมือนกั๋นนะเจ้า เฮาเข้าไปหา เพราะเฮาจะอยู่ด้วยความบ่ประมาท เพราะจะเฮาต้องระวัง ระมัดระวังตั๋วเก่า และทำจิตใจ๋หื้อมันเบิกบาน อันนี้ตอบบ่เหมือนเปิ้นนะนี่นะ เจ้า โยมแม่พิจารณากับตั๋วเก่าเจ้า คือ เจ้า เฮา เออ กะเมินโยมแม่เป๋นเด็กใค่เป๋นพยาธิเป๋น 10 ปี๋ 20 ปี๋จะเป๋นน่ะ เดี๋ยวนี้มันเฒ่าขึ้นมาเป๋นติ๊กจะเจ้า ส่วนเฮาอะ เฮาอะไปหามันต่างหากเลยอะ เจ้า แม่นเนาะ เฮาเฒ่าไปหาเจ้า เพราะว่าอายุเฮานัก เออ มันอยู่ตังเก่า อันของมันก็อยู่อย่างมันน่ะเนาะ เจ้า เดี๋ยวอันท้ายๆ เดี๋ยวพระอาจ๋ารย์จะอันเฉลยเน่อ เจ้า เจ้า สาธุ พระอาจ๋ารย์ดูแลตั๋วเก่าเน่อ เจ้า สาธุ เจ้า เจ้า แม่กับศรีขันแก้ว กราบไหว้สาพระอาจ๋ารย์นะ โยมกรมา หาตอบกำเต๊อะอี้ ขอตอบเปิ้นเหลือเกิน เจ้า นมัสก๋านเจ้า เจ้า เข้าไปหามันมากกว่า เข้าไปหามันนี่สองคนแล้วนะนี่นะ เพราะว่าเรื่องอย่างเนี้ย บาง มันก็บ่แน่นอน เป๋นบางอย่างเหมือนกั๋น แต่เขาไปหาถามเขาว่า อายุของเขาเพิ่มขึ้น เพิ่มขึ้น ความแก่ ความเจ็บ คนเฮาอะ ใจ๊ชีวิตมานักแล้ว อายุนักแล้ว อย่างตี้ว่าเมื่อกี้ตะกี้อะ คนนั้นมันเจอโรคมันเริ่มมา มาจากก๋านกิ๋นอาหาร ก๋านใจ๊ชีวิตของเขา อากาศ เขาเข้าไปหามันต่างหากอีกด้วยนะ เออ เขาเข้าไปหามัน เพราะว่าเขาอยู่ตึงวันในโลก เขาอยู่ในโลกเนี่ย มนุษย์เนี่ยมันมีสภาพสเปซ โลกสภาพเออ ว่าความแก่ทุกข์อะ ความแก่มันจะต้องต๋าย มันต้องเข้ามาหาเขา อย่างแต่เขาต้องมีวิธีป้องกั๋น เนี่ยค่ะ เจ้า สองคนแล้วเนี่ย ป้องกั๋น ตี้มัน ป้องกั๋นตี้ว่า บ่หื้อมันมีอย่างแบบสมัยนี้ อย่างแบบโควิด ก็จะมีหน้ากาก มีแอลกอฮอล์ อัน มี บางอัน ป้องกั๋น มีอะหยังป้องกั๋นก็บ่หื้อแก่ บ่หื้อเจ็บ บ่หื้อต๋ายนี่มีก่อ แก่เนี่ย มันอยู่ตี้จิตใจ๋ของเฮาเจ้า แต่ว่าอันมีสิ่งตี้มันบ่หื้อเฮาแก่มีอะ บ่หื้อเฮาแก่นี่คงบ่มีค่ะ แต่อยู่ตี้จิตใจ๋เฮามากกว่า เออ เพราะว่าเป๋น คนเฮาอย่างบางคนอะ เปิ้นบ่ได้ยากอะหยังเนาะ เปิ้นสบายสบายเนาะ เจ้า เปิ้นก็ดูบ่แก่ เข้าใจ๋ก่อ อย่างบางคนน่ะ อย่างบุญเปรียบกับบุญ ขอโทษไก๋เนาะ อย่างแม่โยมก็แหมคนนึ่งอะ อายุ60 ป๋าย เขาดูแก่กว่าแม่ เออ ดูงงๆ นะแม่ ยังว่าเปิ้นเป๋นป้า เขาไปว่าถามอายุเปิ้น เอ้ย หนุ่มกว่าแม่เนี่ย มันบ่แน่นะพระอาจ๋ารย์ คนเฮาอะ เออ มันดูแก่ บางทีเฮา แต่จริงๆ คนเฮาก็ดูแลตั๋วเอง จิตใจ๋เฮาต้องเบิกบาน สรุปว่า บริหาร สรุปว่าเฮาไปหามันเนาะ เฮาไปหามันเจ้าพระอาจ๋ารย์ เจ้า สองคนละเน่อ เพราะว่า อีนี่นะ อายุ เพิ่มขึ้น เพิ่มขึ้น พระอาจ๋ารย์ โยมอยากเข้าไปหาพระอาจ๋ารย์ แต่บ่มีเวลาเนี่ยเลย เจ้า มันเป๋นหยัง เอาสะดวกว่า เนาะ เจ้า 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 สาธุ ปลอดภัยนะ ปลอดภัยเดินทางนะ สาธุเจ้า สาธุเจ้า เจ้า เจ้าค่ะ ฮะ แม่วิน เจ้า กราบไหว้สาพระอาจ๋ารย์ ใผไปหา พระครูตวย ใผไปหาใผ ฮะ ใผไปหาใผบ่าเดี่ยวนี้ เฮาไปหามันก็ว่ามันมาหาเฮา มันมาหาเฮาก็ว่าเฮาไปหามัน เฮาก็ไปหามัน เฮาก็ต้องทำบุญก่อนพระอาจ๋ารย์ กะ มันมา เฮาทำบุญ เฮากั๋วว่าบ่สบายเนี่ย กะ มันมาหาเฮากะ อย่างโยมแม่น่ะ ต้องไปทำบุญแล้วกะ กั๋วความเจ็บ เออ ความเจ็บความไข้กะทำบุญไว้ก่อน บางทีโยมพยาบาลจะมาเอาเฮาไม่ได้บ่ฮู้เนี่ย แต่ เอาโยมพยาบาลเนี่ย โยมแม่ต้อง ฮะ ทำบุญไว้ก่อนนะพระอาจ๋ารย์ แม่วิน เจ้า โยมพยาบาลมาหาเฮาก็ว่าเฮาไปหาโยมพยาบาล แต่โยมพยาบาลก็จะมาหาเฮาอะพระอาจ๋ารย์ มันจะมาเอาเฮาไม่ได้บ่ฮู้ เออ เฮามันจะไปหามันแหละ เออ เจ้า โยมพยาบาลเจ้าขาไว้ เออ แท้น่ะพระอาจ๋ารย์ เจ้า เนี่ย เดี๋ยววันเนี้ย แท้น่ะ จะปาศรัทธาคิดเองเนี่ย ศรัทธาคิดแล้วมันจะได้อันมีข้อคิดเนาะ เป๋นหยังพระอาจ๋ารย์ ดีละ บอกมาเต๊อะ เจ้า ก็ตอบได้ก็ตอบ ตอบบ่ได้ก็บ่เป๋นหยัง เอี้ย บ่เป๋นหยัง มันจะมีตอบถูก มันจะมีรางวัล ตอบผิด มันจะมีโต้ษ บางทีพระอาจ๋ารย์มีรางวัล โยมแม่หม้อ เออ มีรางวัลกะ มีรางวัลหื้อ มี มี เออ บางทีโยมแม่ก็เอารางวัลพระอาจ๋ารย์หม้อ นั่นน่ะ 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 เอี้ย เจ้า จะได้กะอัน ฮักษาสุขภาพเน่อ เออ เจ้า สาธุแม่ พระอาจ๋ารย์ก็ฮักษาสุขภาพด้วยเน่อ สาธุเจ้า เดินทางก็ปลอดภัยเน่อพระอาจ๋ารย์ สาธุ ขอบคุณจัดหลายเจ้า โยมแม่ก็เป๋นห่วงเน่อพระอาจ๋ารย์ ขอบคุณเจ้า พระอาจ๋ารย์ ทั้งพระอาจ๋ารย์ ทั้งพระครู ทั้งพระตี้มีความสอนหื้อโยมป้อโยมแม่ น่าจะลาฮู้ เออ สุดยอดเลย เจ้า โยมป้อโยมแม่น่าจะลาก็เปิ้นบ่ฮู้เนาะ เป๋นบ้านนอกบ้านนา แล้วก็ เออ เจ้า พระอาจ๋ารย์เปิ้นอธิบายมาของอย่างอั้นอย่างอั้น เออ ทำดีก็ได้ดี เจ้า ทำชั่วก็ได้บ่ดีนะ เออ อันนี้สุขใจ๋แล้วนะ ได้ยินนี่นะ เกี่ยวกับธรรม เจ้า แต่โยมแม่ไปทำบุญ แต่โยมแม่บ่ได้ก๋านอะหยังอะพระอาจ๋ารย์ เจ้า ทำบุญอย่างเดียว เป๋นหยังละ ดีละ ดีละ แต่ก็บริหารไป สมบัติรักษาอย่างนั้นก็ทำไป เจ้า ต๋ามก๋ำลัง ทำไปต๋ามนั้นเรื่อยๆ นั่นน่ะ เจ้า ต๋ามก๋ำลังเน่อ ต๋ามก๋ำลังเจ้า เจ้า สาธุแม่ เจ้า กราบไหว้สาเน่อ สาธุ พระอาจ๋ารย์ เจ้า สาธุ เจ้า เจ้า นะ ศรัทธา อัน ขอบคุณท่านรองศาสตราจารย์ ดร.พิเชษฐ์ ทั่งโตนะ ได้แวะเวียนมาทักทายกั๋น ขอบคุณมาก ฮะ ฮัลโหล เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า เจ้า มือแป๊บแล้วกา เจ้า แป๊บแล้วเจ้า หลายรอบเหมือนกั๋นนะเจ้า วันนี้ แม่มาลีว่าเป๋นซาวเอี่ย แม่มาลีว่า นั่งใค่หัว แต่คนเฒ่าเนี่ยครับ อย่างคนเฒ่าเดียวกั๋นก็อู้ม่วนไปเหมือนอย่างเนาะ อาจารย์เนาะ เจ้า เอาปริศนาธรรมเหล่านี้มาอู้กั๋น แม่นั่งอยู่นี่ก็นี่ มันเป๋นก๋านอันก็บ่ได้เครียด บ่ได้ตุ๊กข์ ฟังไปสุขใจ๋ไป สรุปแล้วมันไปหา เฮาไปหามันก็มันมาหาเฮา ความแก่ ความเจ็บ ความต๋ายนี่ แค่ว่าโรคภัยไข้เจ็บนี่มันมาหาเฮานะ ว่าอาจารย์เจ้า แม่ว่านะ ถ้าเฮาฮักษาสุขภาพของเฮาตวย แล้วเฮาก็ทำบุญไปต๋ามก๋ำลังเฮา เจ้า บุญก็ฮักษาเฮาเหมือนกั๋นนะ พระอาจารย์เจ้า เจ้า เนาะ เป๋นก้อนหินเป๋นหยังนี่ เฮาไปหามัน หยังไปสะดุดใส่มัน ธัมโม นี่นะ ธัมโม หะเว รักขติ ธัมมจารี ผู้ประพฤติธรรม ธรรมย่อมรักษาผู้ประพฤติธรรม มานั่งคิดจะดีนะ เจ้า สักเตื้อ มีแต่แม่จังเต้าจังข้องหน้าคนน้อยแม่ โทรไปหาเฮาบ่ได้ปอทีนั่นเนาะ ประมาทตั๋วเฮาล้ำไปนะเนาะ เออ อันนี้แสดงว่าเฮาไปหามันแหละ น่ะ แม่นเนาะเจ้า เวลาโรคภัยไข้เจ็บนี่ มันมาหาเฮา เฮาก็พยายามรักษาสุขภาพเอาไว้เฮา ทำบุญไว้ตวย สะสมไว้ทีละเล็กละน้อยนะ พระอาจารย์เนาะ เจ้า บางเตื้อเฮาจะเป๋นหนัก เฮาก็หายไปเหียนะ พระอาจารย์ แม่จังสังเกตว่าตั๋วเองนะเจ้า เปิ้นฮ้องบุญก้ำบุญจูเนาะ เจ้า มันมีบุญฮักษาคนเนาะ พระอาจารย์เนาะ เจ้า จะได้ก็ฮักษา แม่มาสังเกตว่าตั๋วเก่านี่ ตั้งแต่แม่อายุปูนนี้มานี่ แม่บ่เกยนอนโรงพยาบาลจักเตื้อนะ พระอาจารย์เจ้า เป๋นหวัดเป๋นไข้อย่างนี้ก็มี เจ้า ไปหาหมอเหีย ไปหายา กิ๋นยาเหียก็หายอะ เจ้า จะได้ก็ฮักษา แม่ก็ไหว้พระสวดมนต์ตวยอย่างนี้อะ เจ้า ฮักษาสุขภาพนะแม่เน่อ ตึงเป๋นตึงตั๋ว เจ้า แม่ก็ฮักษาสุขภาพไว้เนาะ พระอาจารย์ สาธุ ก็เหมือนกั๋นเนาะ เจ้าเนาะ สาธุ เจ้า สาธุ เจ้า โอ้ เดินทางก็ขอหื้อถึงจุดหมายปลายทางเนาะ อยู่ดีมีสุขนะเจ้าเนาะ โมทนาสาธุเน่อ เจ้า สาธุ เจ้า สาธุเจ้า สาธุ ก็อันปี้บัวคำ พิชัยวงศ์นะ ดีใจ๋และภูมิใจ๋มากๆ ขอบคุณตวย โยมทองคิดอ่านนะ กราบไหว้สาพระอาจารย์เจ้า สาธุนะ แม่บัวตอง อิสุวรรณนะ แม่ฟังอยู่เน่อเนี่ยนะ แม่บัวตองฟังทุกวัน โยมการเชษฐ์ เหล่าภัทรนนท์ น้อมกราบถวายมุทิตาพระอาจารย์มา สาธุตวยเน่อ ไม่รู้ว่าอยู่ตรงไหนวันช่วงนี้นะ แม่สุนันทากาดี พระอาจารย์กลับมาวันตี้ 25 จะเข้าไปหาวันตี้ 26 ได้เลยเจ้า ได้เลยแม่ เข้ามาหาได้เลยเน่อ อันป้อยงยุทธ มณีวาน ไหว้สาพระอาจารย์ แล้วก็ปี้บัวคำขอหื้อเดินทางปลอดภัยเนาะ แล้วก็อันโยมชุติการ รอดพยาน นมัสการพระอาจารย์พระครูนะ แม่อรพิน รามบุตร สาธุ สาธุ เดินทางด้วยความปลอดภัย วัดประยูรวงศาวาสนะ อันนี้น่าจะเป๋นอาจารย์เจ้าคุณโสภณหรือเปล่า หรือไม่ก็อาจารย์ ถ้าบ่ใจ้อาจารย์เจ้าคุณโสภณก็น่าจะเป๋นอันอาจารย์พระครูศรีวิเทศชัยมงคลเนาะ อยู่ท่าอเมริกานะ แล้วก็เดี๋ยวจะไปอบรมวันตี้ 24 25 เดินทางวันพูกนะครับเน่อ ไปนอนกรุงเทพฯ ไปนอนตี้วัดหลวงนั่นน่ะ 2 คืนนะ อันศรัทธาญาติโยม แจ้งข่าวศรัทธาญาติโยมไปเรียบร้อยนะ โยมต้อยตี้เน่อนะ โยมต้อยบอกว่าพระอาจารย์มาถึงวัดหลวงกี่โมง ก็น่าจะประมาณ 3 โมง 4 โมงวันละก้า โยมต้อย เพราะว่าเครื่องไปถึงประมาณบ่าย 2 ปลายๆ น้อยๆ นึ่ง ตี้สนามบินดอนเมืองเนาะ แล้วก็นั่งรถแท็กซี่ไปก็ประมาณเกือบชั่วโมงเหมือนกั๋น ช่วง 4 โมงน่าจะ ช่วง 2 โมง 3 โมง น่าจะไปถึงประมาณ 3 โมงเนี่ยเนาะ ก็น่าจะบ่ติดเต้าใดนะ โยมกรอุมา พระครูอันมาเป๋นคนบ้านแป้นเน่อนะ เดิมแม่นอาเจ้าเป๋นคนบ้านแป้น โยมเพ็ญศรีนะ อาจารย์พระครูอู้ถูก ความสุขอยู่ตี้ใจ๋เฮาคิด นี่ สาธุโตย โยมแม่พิสมัย ศรีเสียบธำรง อนุโมทนาบุญ แล้วก็อันแม่อัญชัน วงศ์ช่างเงินนะ สาธุ สาธุ พระอาจ๋ารย์มาเนาะ แม่สมจิต อินทรวิจิตร พระอาจ๋ารย์เจ้ามาหาเฮา เดี๋ยวนะ อะหยังก็ มันมาหาเฮา เฮาก็ไล่มันไปไก๋ๆ โยมวลัยพร ฟูสิทธิทรัพย์ นะ ไหว้สาพระอาจ๋ารย์ แม่แก้ว พุทธสอน นมัสการเจ้า ฟังทุกวันชัดเจนดี โยมวีรศักดิ์นะ เราไปหามันครับพระอาจ๋ารย์ นี่ มันมีตางอยู่สองตางนั่นละ กำตอบอยู่สองกำตอบ ก็คือ เฮาไปหามัน หรือว่ามันมาหาเฮา กึ๊ดดีๆ เนาะ ศรัทธาเนาะ โดยทั่วไปเนี่ย ความแก่มันก็อยู่ของมัน ความเจ็บไข้ได้ป่วยโรคภัยไข้เจ็บมันก็อยู่ของมัน ความต๋ายหรือพญามัจจุราชมันก็อยู่ของมัน ใส่ใจ๋พิจารณาโดยถ้วนถี่ว่าเฮาเนี่ยเป๋นผู้ตี้เกิดมาเพื่อแสวงหาความแก่ ความเจ็บ ความต๋าย เฮาบ่ต้องก๋านเนาะ ความแก่ ความเจ็บ ความต๋ายนี่ ปากเฮา ใจ๋เฮา กึ๊ดว่าเฮาตึงไปหามันแน่ๆ แต่ตี้มันเป๋นอยู่อะ มันมาหาเฮา มันก็ กึ๊ดดีๆ เนาะ ศรัทธาเนาะ ทุกสิ่งทุกอย่างเนี่ย มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้า ทุกอย่างสำเร็จแล้วตี้ใจ๋ ไปๆ มาๆ เฮาไปหามัน อย่างความแก่เนี่ย ถ้าเฮาบ่อยู่มาจ๋นแก่ เฮามาหาความแก่ ความแก่จะบ่ได้มาเยือน นั่นแสดงว่าเฮาเสียชีวิตก่อนมันก็ แสดงว่าเฮามาหามัน เฮาจะต้องก๋านหรือบ่ต้องก๋านบ่ฮู้ แต่เฮาเดินตางไปหามัน ยิ่งอายุนักขึ้น เฮาเนี่ยเป๋นผู้ตี้ก้าวเข้าไป ก้าวเข้าไป ก้าวเข้าไป โรคภัยไข้เจ็บก็เช่นเดียวกั๋น บ่ว่าโรคอะหยัง ทุกโรคเนี่ย มันก็อยู่ของมัน เฮาต่างหาก เช่น นึกเถิงโรคมะเร็งเนาะ โรคมะเร็งเนี่ย เฮาไปหามันก็มันมาหาเฮา เฮาเนี่ยไปหามัน ไปหาจาใด กำกิ๋น กำคบ อาหาร อากาศ อารมณ์ เฮาเนี่ยเยียะหื้อเสียหมดเลย ดื่มแอลกอฮอล์ ขี้เหล้า ขี้บุหรี่อี้นะ เหล้ามันจะเดินตางมาหาคนกิ๋นแน่ๆ บ่มีตาง เฮาต่างหากเดินเข้าไปกิ๋นเหล้า เฮาต่างหากเดินเข้าไปสูบบุหรี่ เฮาต่างหากเดินไปหาความตุ๊กข์ เฮาต่างหากตี้เดินเข้ามาสู่ความแก่ ความเจ็บ และความต๋าย ถ้าเฮาบ่เดินมาหา แสดงว่าเฮาบ่ต้องเกิดก่ะ เฮายังเกิดอยู่ แสดงว่าเฮาเนี่ยสร้างเหตุปัจจัยก่อเกิด แน่นอนตี้สุดว่า เมื่อมันเกิดแล้วสมบูรณ์ มีรูป เวทนา สัญญา สังขาร วิญญาณ ครบครันบริบูรณ์ มันเป๋นวิบากซึ่งกั๋นและกั๋น เป๋นผลซึ่งกั๋นและกั๋น เป๋นเงื่อนไขซึ่งกั๋นและกั๋น เนี่ยศรัทธา ได้อู้กั๋นอยู่เสมอเนี่ย อย่างอาก๋านเจ็บใจ๋เนี่ย เมื่อมีคนว่าเนี่ย ถามว่ากำว่าเจ็บใจ๋มันอยู่ตี้คนกา อยู่ตี้กำอู้กา ก็ว่ามันอยู่ตี้ใจ๋เฮา ใจ๋เฮาไปสอดหา ใจ๋เฮาไปสอดฮับ ถ้าเฮาวางเหีย ซั่วเหีย คบบ่ได้ก็บ่ต้องไปคบมัน มันก็อู้แล้วมันมีปัญหาก็บ่ต้องไปอู้มัน เลี่ยงได้ก็เลี่ยงเหีย นี่นะ มันอยู่ตี้เฮาอะ เฮาเนี่ยเป๋นผู้ตี้เซาะหาแสวงหา เหมือนโบราณเปิ้นว่าแกว่งเท้าไปหาเสี้ยน มีว่าเสี้ยนหล่นมาหาตี๋น มันบ่มี ตี๋นเฮาต่างหากตี้เดินไปแซะมัน ไปเซาะมัน มันจึงส่งผลหื้อเฮาเนี่ยเวียนว่ายต๋ายเกิด ก๋านละก็เวียนว่ายต๋ายเกิดเนี่ย อะหยังเป๋นตั๋วอะหยังไปหากั๋น เฮาต่างหากตี้เดินตางไปหาก๋านเวียนว่ายต๋ายเกิด ยกตั๋วอย่างก๋านจองก๋รรมจองเวร ก๋านอาฆาตพยาบาท ก๋านบ่ปอใจ๋กั๋น คึงใส่กั๋นนี่นะ ไล่ไปไล่มา ตั๋วเฮาต่างหากเป๋นตั๋วไปหา ไปหาเรื่อง จิตไปหาเรื่อง ความกึ๊ดกึ๊ดไปหาเรื่อง บางเรื่องมาตี้เฮากึ๊ดเตลิดไปเนี่ย มันบ่เกิดขึ้นสักอันนะ แต่เฮาไปกึ๊ดเอง เฮาบ่ชอบใผคนใดคนนึ่งนะ พอคนใดคนนึ่งตี้อู้เถิงเนี่ย ไปอู้กับคนนั้น ไปกระซิบคนนั้น หาละ ใจ๋เฮาไปละ เออ มันต้องนินทาเฮาละ มันต้องว่าเฮาละ มันต้องมีปัญหากับเฮาละ บางทีบ่ได้อู้เรื่องเฮาสักหน่อย ตั้งหลักดีๆ นะ ศรัทธานะ เฮาเป๋นผู้ตี้ไปเซาะแสวงหา ตี้ศรัทธาอู้มาเนี่ย พระอาจ๋ารย์จวนหื้อศรัทธาเนี่ยได้จ้วยกั๋นอู้ จ้วยกั๋นเสริม จ้วยกั๋นจัดรายก๋าน ตี้ฮ้องว่าเป๋นก๋านสนทนาธรรมยามดึกๆ เนี่ยนะ เนี่ยบ่ผิดบ่ถูก แต่หื้อศรัทธากลับไปใส่ใจ๋ กลับไปพิจารณา ว่าสรุปแล้วเฮาไปหามัน ก็ว่ามันมาหาเฮา ถ้าเฮาตัดวงจร บ่หื้อเกิดแก่เจ็บต๋าย เฮาก็ต้องตัดด้วยหยัง ด้วยตัณหา ด้วยความอยาก ด้วยความโลภ ความโกรธ ความหลง ถ้าเฮาบ่ตัด บ่มีตาง มันจะสืบสานสืบต่อ จาติแล้วจาติเล่า ภพแล้วภพเล่า ตุ๊กข์แล้วตุ๊กข์เล่า ด่าแล้วด่าเล่า อาฆาตแล้วอาฆาตเล่า เนี่ย ถ้าเฮาตัดวงจรเนี่ย ก้อยๆ ตัดนะ ต๋ามก๋ำลังแห่งสติปัญญา เฮาก้อยตัด ก้อยปรับ ก้อยหยังไปทีละเล็กละน้อย ก็จึงจะอยากจะหื้อศรัทธาตังหลายเนี่ยนะ ได้ใส่ใจ๋นำไปประพฤติปฏิบัติเองในชีวิตประจ๋ำวันหื้อได้ นั่นจะเป๋นอานิสงส์ เป๋นประโยชน์จากก๋านฟังธรรม เป๋นประโยชน์จากก๋านเข้าใจ๋ธรรม แล้วก็หนักแน่นเฉยๆ คนตี้มีภูมิธรรมสูง มีความเข้าใจ๋สภาวะหรือความจริงสูงเนี่ย จะบ่เสียใจ๋ จะบ่จัง จะบ่หลง จะบ่ไห้ จะบ่น้อยใจ๋ จะบ่เสียใจ๋ จะบ่เยาะเย้ยถากถาง จะบ่โขดบ่หยังสักอย่าง นั่นแสดงว่าเปิ้นมีภูมิธรรม กำว่าภูมิธรรมคือเข้าใจ๋ความจริงตี้มันเป๋นอยู่ โดยตี้เฮาบ่ได้เสแสร้งว่าเฮาเข้าใจ๋ แต่มันหันละ อ๋อ มันเป๋นจาอี้ เฮาหนักแน่นจาอี้ เรื่องบางเรื่องมันก็ดับไปของมันโดยธรรมชาติ เกิดละดับ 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 แต่ถ้าหากเฮาบ่เข้าใจ๋ เฮาเนี่ยจะแย่ เรื่องราวมันจบไปแล้ว มันดับไปแล้ว แต่เฮาเอามากึ๊ดแหม เอามาฟื้นแหม เอามาตอกย้ำใจ๋ตั๋วเก่าแหม จะฮ้องว่าตั๋วเองเป๋นคนฉลาดได้จาใด ได้ละนะ จึงหยิบยกเรื่องนี้นะ อันเกิดจากตี้ศรัทธาอู้เถิงนะ แม่เฒ่าอู้เถิงเจ็บเข่า เจ็บกาง เจ็บนั่นเจ็บนี่นะ ศรัทธาเจ็บนั่นเจ็บนี่นะ จ๋นมาเถิงในเรื่องของความต๋ายของคน มันเป๋นเรื่องเปราะบาง มันเป๋นเรื่องตี้ง่ายมาก ตี้จะเกิดเรื่องราวตังหลายเหล่านี้เกิดขึ้น เฮามีชีวิตน้อยลง น้อยลงเนี่ย เยียะหยังกะเยียะเหีย จะเจริญจิตภาวนา จะกำหนดลมหายใจ๋กะหีบเยียะเหีย ต๋อนตี้โรคภัยไข้เจ็บยังบ่เบียดเบียนเหีย เพราะว่าตั๋วสังขาร ตั๋วโรคภัยไข้เจ็บเนี่ย ก็เป๋นมารของก๋านปฏิบัติธรรมเช่นเดียวกั๋น จะไปกึ๊ดว่ารอหื้อมันไปไหนบ่ได้ก่อน ก่อยปฏิบัติ บ่ใจ้ละ จิตบ่ได้แนบแน่นมันก็ไปต่อบ่ได้ ถ้าโดยเฉพาะเวลาโรคภัยไข้เจ็บเขาเบียดเบียนเฮาเนี่ย คือโรคภัยไข้เจ็บมันก็หนักหน่วงปอละ จะเอาอารมณ์ไหนมาใส่ใจ๋ในก๋านประพฤติปฏิบัติแหม มี แล้วเราบ่ต้องรอเวลา ตราบใดเมื่อใดตี้เฮาปอมีสติสัมปชัญญะฮู้สึกตั๋วอยู่หมั่นๆ ไปสังเกตความฮู้สึกของตั๋วเองหมั่นๆ ก็ดี ว่าเกลียดแล้ว โกรธแล้ว จังแล้ว หลงแล้ว ห่วงแล้ว แล้วมันเป๋นจาใด มันสร้างความสุขหรือสร้างความตุ๊กข์ ก็ไปดูตั๋วหั้น ถ้าอยากจะจ๋มเรื่องความตุ๊กข์ต่อก็ต๋ามสบาย แต่ผู้เป๋นบัณฑิต ผู้เป๋นนักปราชญ์ ผู้มีความเข้าใจ๋ มีปัญญานั้น เปิ้นจะบ่จ๋มปลักกับเรื่องตังหลายเหล่านี้ เบาลง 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 จ๋นสุดท้ายลมหายต๋ายจากไปด้วยความบางเบา บ่ห่วง บ่ข้อง บ่แวะหยังสักอย่าง นั่นแสดงว่าเฮาเริ่มตัดเงื่อนไขตี้จะปาเฮาเกิดแล้วเกิดแหม ต๋ายแล้วต๋ายแหม เจ็บแล้วเจ็บแหม ตุ๊กข์แล้วตุ๊กข์แหม อันนี้เป๋นสาระธรรมตี้นำมาอู้มาจ๋ากับศรัทธาญาติโยม เนื่องจากว่าวันพรุ่งนี้เนาะ หลายวันอยู่นะ แล้วก็โยมน้องแนน อังคณาพร นมัสการเจ้า น้องอยู่ไหนนี่ อยู่กรุงเทพฯ แล้วกะ เห็นว่าไปสมัครงานได้อยู่ตี้กรุงเทพฯ ปู้น สาธุตวย แม่มาลีขนมไทย อันก็อนุโมทนาสาธุกับธรรมะดีๆ มาฝาก เนื่องจากว่าต๋อนตี้ไปอยู่กรุงเทพฯ แล้วเนี่ย ถ้ามีเวลาพระอาจารย์ก็จะจัดนะ คืนวันพูกวันฮือเนี่ยนะ แล้วก็คืนวันต่อๆ ไป ก็ว่ากั๋น วันตี้ 25 นี่บ่ได้แน่นอนเนาะ เพราะว่าพระอาจารย์จะต้องนั่งเครื่องจากกรุงเทพฯ เข้ามาลงเจียงใหม่เนาะ แล้วก็จากเจียงใหม่มาลำปาง น่าจะเถิงลำปางก็เปิ้นน่ะนะ 11 โมงเตี้ยงคืนมันน่ะนะ แล้วก็อันวันนี้ก็เลยใจ๊เวลาเมินหน่อย พอราวๆ ชั่วโมงเกิ่งเนาะ ได้แหมเกิ่งชั่วโมงนี่ พระอาจารย์ว่าขออนุญาตได้ไปอันเก็บรายละเอียดของงานตี้มันค้างๆ อยู่นะ หลายๆ อย่างเนาะ ก็ปรับไปทีละนะ ศรัทธานะ ปรับไปทีละเล็กละน้อย ก็บ่ได้เครียดหยัง มันทำไป แล้วพ่องบ่แล้วพ่อง สมบูรณ์พ่องบ่สมบูรณ์พ่องนะ ล้มลุกคลุกคลานต๋ามวิถีของปุถุชน แต่ก็พยายามตี้จะเยียะหื้อหลายๆ เรื่องนี่มันดี แล้วก็ศรัทธาบ้านตาเดื่อเนาะ ตุ๊เจ้าบ้านตาเดื่อ ลูกศิษย์ลูกหาทุกรูป สองสามต๋นอยู่ตวยกั๋น สี่ต๋น แต่ละรูปแต่ละต๋นก็ทำภาระหน้าตี้กั๋น โดยบ่ต้องบอกต้องกล่าว ฮู้หน้าตี้ของตั๋วเอง ศรัทธาญาติโยมนะ ป้อหลวงผู้ช่วย สท. แล้วก็ศรัทธาหลายๆ ส่วนทุกคน เปิ้นฮู้หน้าตี้ของเปิ้น จ้วยกั๋นมาประดับประดานะ ป้อจายมีแฮงหยังทำหยัง แม่ญิงอันทำหยัง บ่ได้บอกบ่ได้กล่าว เพียงแค่ฮู้ว่าจะเยียะหยังเยียะจาใด จ้วยกั๋นคนละไม้ละมือ หมู่แม่ครัวทำอาหารสู้กั๋นก็ทำไป เปิ้นฮ้องว่าแบ่งภาระหน้าตี้กั๋น บ่ได้หมายเถิงว่าใผทำนักน้อย ใผทำนัก ใผทำน้อย ใผทำนัก ใผทำเบา บ่มี ทุกคนจ้วยกั๋น เห็นแล้วสุขใจ๋ จื้นใจ๋นะ คนละไม้คนละมือเนาะ แล้วก็เดี๋ยววันตี้ 27 ศรัทธาท่านใดสะดวกก็มาร่วมงาน เริ่มตั้งน่าจะประมาณสัก 4 โมงเย็นนี่ก้า กว่าจะแล้วก็น่าจะประมาณทุ่ม ทุ่มป๋ายโดยประมาณ เพราะว่าพระอาจารย์ออกจากวัดไปฮับภัตประมาณตี 5 กว่าจะปิ๊กมาก็จะประมาณสัก 5 โมงแลง 6 โมงโดยประมาณน่ะนะ เอาสะดวกว่า ถ้าบ่สะดวกก็อย่าได้กังวล อย่าได้หม่นหมองใจ๋นะ ศรัทธานะ เอาต๋ามตี้อันศรัทธาสะดวก เซิ่งพระอาจารย์อู้แล้วอู้แหมอะว่า ผู้เฒ่าผู้แก่หลายคนเนาะ สภาพร่างก๋ายก็งกเงิ่นๆ มาเองก็บ่จะสะดวก ลูกหลานก็บ่ค่อยอันว่าง เปิ้นทำก๋านทำงานเปิ้นนะ ดังนั้นเนี่ย อย่าได้ไปกังวลใจ๋ สะดวกก็มา บ่สะดวกก็บ่เป๋นหยังนะ 10 นิ้ววันตาไหว้สา น้อมจิตอธิษฐาน เปิ้นฮ้องถวายมุทิตาสักการะกับพระอาจารย์ ผ่านลมมาก็ได้ ผ่านลมมาเนาะ นึกเถิงนึกไหว้สา สิ่งสำคัญก็คือ ศรัทธาฟังจากพระอาจารย์แล้วเนี่ย ศรัทธาเอาไปประพฤติปฏิบัติ นั่นแหละเป๋นเครื่องสักการะอย่างดีเยี่ยม และประโยชน์จะพึงเกิดกับตั๋วศรัทธาเองเนาะ แต่วันนี้ก็ถือโอกาสได้พบปะกับศรัทธาเมินหน้อยนึ่งนะ ชั่วโมงเกิ่ง แล้วก็ขอแหมเกิ่งชั่วโมงนะ เดี๋ยวจะได้นำเทปแหมเกิ่งชั่วโมงเนาะ หลายคนหลายท่านตี้โทรเข้ามา หลายคนเลยตี้พระอาจารย์บ่ได้ฮับ เนื่องจากว่าอันสายซ้อนพ่องอยู่ในช่วงตี้พระอาจารย์ได้บรรยายธรรมพ่อง ก็บ่เป๋นหยัง ก็หมั่นโทรเอา หมั่นหยังเอานะ บางคนเป๋น 20 เตื้อ 30 เตื้อก็มี ว่ากั๋นไปเนาะ ศรัทธาเนาะ เฮาจะได้ฮู้ว่าอันเนี้ยเป๋นปรากฏการณ์ เป๋นเรื่องนึ่งตี้เกิดขึ้นมาในชีวิต ซึ่งเฮามาหามัน บ่ใจ้มันมาหาเฮาเนาะ ศรัทธาเนาะ แล้วก็กราบขอบพระคุณครูบาอาจารย์ด้วยนะครับ ตี้ได้มีเมตต๋าเป๋นก๋ำลังใจ๋ ฟังรายก๋านกั๋นเป๋นระยะระยะ ต้องกราบขอบพระคุณเป๋นอย่างสูงนะครับเน่อ ศรัทธาก็อยู่ดีมีสุขกั๋นกู้ผู้กู้คน แล้วก็บุญฮักษา บุญก้ำบุญจูกั๋นกู้คนตลอดไปด้วยเทอญ